އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރާއްޖެ މެދުވެރިކޮށް މައުލޫމާތު މި ހިއްސާކޮށްލާނީ އެކި އެކި މުއައްސަސާތަކުންނާ އަދި ކުންފުނިތަކުންނާ އަދި މިނޫންވެސް މުޖްތަމަޢުގެ ގުޅުންހުރި މުހިއްމު މައުޟޫޢުތަކާ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލަމުން މިދަނީ. އެގޮތުން އަޅުމެން ވާނީ ތިބޭފުޅުންނާ ހަމަޔަށް އެކި އެކި މުއައްސަސާތަކުން މިހާތަނަށް ވެސް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްފަ. އަޅުގަނޑުމެން މިރޭ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ހިއްސާކޮށްލަނީ ވެސް މުޖްތަމަޢުގަ ހުރި މުހިއްމު މައްސަލަތަކާ ގުޅޭގޮތުން، ޚާއްޞަކޮށް ވައްކަމުގެ މައްސަލަތަކާ ގުޅިގެން މި ހުށަހެޅޭ ޝަކުވާތަކާ މިކަންކަމާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެން މިރޭ ޕްރޮގްރާމްގަ ހިއްސާކޮށްލާނަން. އަޅުގަނޑާ އެކީގަ ފުލުހުންގެ ފަރާތުން މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައި މިގަންނަވަނީ ހުޅުމާލެ ޕޮލިސްގެ ފަރާތުން އިންސްޕެކްޓާ އޮފް ޕޮލިސް މުޙައްމަދު ނިޔާޒް، އަދި ޖެނެރަލް އިންވެސްޓިގޭޝަން ޑިޕާޓްމަންޓްގެ ފަރާތުން އިންސްޕެކްޓާ އޮފް ޕޮލިސް އަޙްމަދު ޙަނީފް. ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ގޯތިގެދޮރުން ކުރާ ވައްކަން ހުއްޓުވުމަށް ފުލުހުން ކުރަމުންދާ މަސައްކަތަކީ މިއީ ވަރަށް ފުޅާކޮށް ތިބޭފުޅުން ކުރަމުންދާ މަސައްކަތް. ޚާއްޞަކޮށް ވައްކަމާ އަދި މިފަދަ މި މުޖްތަމަޢުގަ ޚާއްޞަކޮށް މީސްމީހުންގެ ގެދޮރަށް އަރައިގަނެ މިގޮތަށް މި ކުރެވޭ ކުށްތައް ހުއްޓުވުމަށް ފުލުހުން ވަރަށް އިސް ދައުރެއް އެބަ އަދާކުރައްވާ. ޚާއްޞަކޮށް މި ފާއިތުވެގެން މި ދިޔައީ ވަރަށް ބޮޑު ބަންދެއް. އަދި ކުރިއަށް މިއޮތީ ވެސް ބަންދު ދުވަސްތަކަށް ވުމާ އެކީގަ ކިހިނެއްތޯ ތިބޭފުޅުން ބަންދު ދުވަސްތަކަށް އަމާޒުކޮށްގެން ޚާއްޞަ ޕްލޭންތަކެއް އެކުލަވާލާފައިވޭތޯ؟ އަދި މި ބަންދު ތެރޭގަ މިހާތަނަށް ކިހިނެއްތޯ މި ވައްކަމުގެ މައްސަލަ ތިބޭފުޅުންނަށް ރިޕޯޓް ކުރެވިފަވަނީ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި މާލޭ އޭރިއާއިން މި އޮޕަރޭޝަނުން ފުލުހުން ވަރަށް ބޮޑަށް އެބަ ހަރަކާތްތެރިވަމުން އެބަ ގެންދޭ. މިހާރުވެސް މި މާލެ ތެރޭގަ ކުށުގެ ވެށިން މީހުން ކުށް މަދުކުރުމަށްޓަކާ އެ މަސައްކަތްތަކެއް. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ މި އޮޕަރޭޝަނަލް ފުލުހުން ހާއްސަކޮށް މާލޭގެ ދެ ވިލީއާ އަދިވެސް އެހެން އޮޕަރޭޝަނަށް އަޅުގަނޑުމެން ދިމަދިމާއިން މަސައްކަތެއް ޕްރޮއެކްޓިވްކޮށް މަސައްކަތް ކުރަމުން ގެންދަނީ. ހާއްސަކޮށް މި ދުވަސްކޮޅަކީ ވަރަށް ގިނަ އަދަދެއްގެ ބޭބޭފުޅުން އަތޮޅު ތެރޭގަ ޗުއްޓީ ހޭދަކުރަމުން ދާ ދުވަސްކޮޅަކަށް ވާތީ، މާލޭގެ ވަރަށް ގިނަ ގެތައް އަދި ވިޔަފާރި މަރުކަޒުތައް ވަރަށް ބޮޑަށް ބަންދުވެފަ މިހުރީ. މި ދުވަސްކޮޅުތަކުގަ މި ހާއްސަކޮށް މި ޓާގެޓް މި ކުރެވެނީ ހާއްސަކޮށް މިފަދަ ތަންތަނަށް. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ހާއްސަކޮށް މި އީދު ބަންދުގަ މިހާރު އަޅުގަނޑުމެންނަށް ހުށަހެޅުނު މައްސަލަތަކުގެ ތެރެއިން، ވޮލިއުމް ކްރައިމްގެ މައްސަލަތަކުގެ ތެރެއިން 70% މައްސަލަޔަކީ ހަމަ ވައްކަން އަޅުގަނޑު ދަންނަވާނީ. ވައްކަމަކީ މި އަޅުގަނޑުމެންނަށް މި ހާއްސަކޮށް މި ފާހަގަކޮށްލެވެނީ ކުދިކުދި ވައްކަންތަކާ، ގޯތިގެދޮރުން ކުރާ ވައްކަންތަކާ، މި އަމިއްލަ ޕްރައިވެޓް އޮފީސްތަކުން މި ކުރާ ވައްކަންތައް، އޭގެ އިތުރުން ބޮޑެތި ގުދަންތައް ފަޅައިގެން މި ކުރާ ވައްކަންތައް. މި ވައްކަންތަކުގަ އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފާހަގަކުރެވިފަ މި އިންނަނީ މި ތަޅު ހަލާކޮށްލައިގެން މި ވަދެ ވައްކަން ކުރުމާ، ދެން ފަސޭހައިން އެތެރެއަށް ވަދެވެން ހުންނަ ކަހަލަ ދިމާއެއް ހޯދައިގެން އެކަހަލަ ދިމާއަކުން އެތެރެ ވަދެ ވައްކަން ކުރުން. ދެން އަޅުގަނޑުމެންނަށް މި ދުވަސްކޮޅު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކުދި ފިހާރަތައް މި ދޮރު މަތާލައިގެން މި އެތެރެއަށް ވަދެ ވައްކަން ކުރާ ކުރުން. އެއީ މި އީދު ބަންދުގަ އަޅުގަނޑުމެންނަށް އިތުރަށް ވެސް މި ފާހަގަކުރަމުން އަންނަ ކަމެއް. އަދި އޭގެ އިތުރުން ވެސް މި ތަޅު މަތާލުމުގެ އިތުރުން ވެސް ހަމަ މި ތަޅު، މި އިތުރު މި ތަޅުދަނޑިއަކުން ހުޅުވައިގެން ކުރާ ވައްކަން ވެސް އެބަ އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރަމުން ދޭ. މީ އަޅުގަނޑުމެންނަށް ހާއްސަ ގޮތެއްގަ ވައްކަންތަކުގެ ތެރެއިން ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ދެން އޮތީ ގޯތިގެދޮރަށް ބަލާކަމުގައި ވާނަމަ، ގޯތިގެދޮރު މި ފަސޭހައިން ވަދެވޭ ގޮތަށް ހުންނަންޏާ އެބަ ވަދޭ. ގޭތެރޭގެ މީހުން ތިބޭއިރުވެސް އިލެކްޓްރޯނިކް ފަދަ އެއްޗެހިތައް ހަމަ ވަގަށް ނަގައިގެން އެބަ ގެންދޭ. ގޭތެރޭގަ މާބޮޑަށް މިހެން ދޮރު ތަޅުންލެވި ހުރީމަ، ގޭތެރޭގަ ގިނަ ވަގުތު މީހުން ތިބޭ ކަމުގައި ނަމަ، ގެޔަށް ވަންނަ މައި ދޮރުގަ ގިނަ ފަހަރު ތަޅުންލެވި މި ހުންނަނީ. އެހެންވީމަ، އޭގެ މި ވަރަށް ފަސޭހައިން އެކްސެސް އެއްވޭ ވަދެ ހަމަ ގޭތެރެއިން ފަސޭހައިން އަތު ޖެހެން އޮންނަ އެއްޗެއް ހިފައިގެން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް އެ ފާހަގަކުރެވޭ. ދެން ބައެއް ފިހާރަތަކުން، ބޮޑެތި ޝޮޕިން މޯލްތަކުން ވައްކަން ކުރާ ގޮތުން އަޅުގަނޑު ބަލަންޏާ، ދަބަސް ހިފައިގެން ގޮސް، އެ ދަބަހަށް އެއްޗެހި އަޅައިގެން ނިކުމެގެން ގޮސް މި ވައްކަން ކުރާ ކުރުން. އެއީ ދެން އަޅުގަނޑުމެންނަށް މި ވައްކަމު ތެރޭގަ. ދެން އަޅުގަނޑު މި ކޮންސާންވާ އެއް މައްސަލަޔަކީ، މި ވަގަށް ނަގާ ތަކެތި ބައެއް ފިހާރަތަކުންނާ ބައެއް އާންމު ފަރާތްތަކުން އެބަ ގަނޭ ނުއަގުގަ. މިގޮތަށް ގަތުމުގެ ސަބަބުން ވައްކަން ކުރާ ފަރާތްތަކަށް މިކަމުގެ ވަރަށް ބޮޑު ހިތްވަރެއް އެބަ ލިބޭ މި ވައްކަން ކުރަން އިތުރަށް. އެމީހުން އޭނަ ވަގަށް ނަގާ އެއްޗިހި ވިކޭނެ ކަމުގެ ޔަގީންކަން އެމީހުންނަށް އޮންނަތީ، އެމީހުން ވައްކަން ކުރުމަށް އިތުރަށް އާމްދަނީ ހޯދުމަށްޓަކާ، ވައްކަން ކޮށްގެން އާމްދަނީ ހޯދުމަށްޓަކާ އެކަން ވެސް އެބަ ކުރޭ. މީ އާންމުގޮތެއްގަ އަޅުގަނޑު މާލޭ އޭރިއާ މި ފާހަގަކޮށްލެވޭ ވައްކަންތައްތައް މީ. ކިހިނެއްތޯ ހުޅުމާލޭގަ މި ދިޔަ ދުވަސްކޮޅުގަ ވައްކަންތައް ރިޕޯޓް ކުރެވިފައިވާ މިންވަރާ އަދި ޚާއްޞަކޮށް މި ދުވަސްކޮޅުގަ ތިބޭފުޅުންގެ އޮޕަރޭޝަންތައް ކިހިނެއްތޯ ރާވާލާފައި ވަނީ؟ އައްސަލާމު ޢަލައިކުމް. މިފަދަ ފުރުސަތެއް ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ޓީވީ މޯލްޑިވްސް. އަޅުގަނޑު ވެސް ހުޅުމާލޭގަ މި ހުޅުމާލެ މުޅި ޕޮލިސް އެއްކޮށް މި އޮޕަރޭޝަން ޕްލޭނެއް އެކުލަވާލެވި، ހަމަ މި އީދު ބަންދުގެ ވީކެއް ކުރިން މީޓިންތައް ބޭއްވި އަޅުގަނޑުމެންގެ ފަރާތުން މި ހުރިހާ ދިމަދިމާލަކުން މި މަޝްވަރާތައް ކުރެވި، މި އޮޕަރޭޝަން ގެންދާނެ ގޮތް އަޅުގަނޑުމެން ކަނޑައެޅި، އެކަމަށް މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. އެމަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި ހުޅުމާލޭގަ މި ދިރިއުޅޭ ފަރާތްތަކުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ އަދި ހާއްސަކޮށް އެ ބޭފުޅުންގެ މުދަލާ ގެދޮރު ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ ހާއްސަކޮށް މި ދުވަސްވަރަކީ މި ޗުއްޓީ ދުވަސްވަރެއް އަދި ހުޅުމާލެއަކީ ހަމަ ޗުއްޓީ ހޭދަކޮށްލުމުގެ ގޮތުން ދުވާލު ވަރަށް ގިނަ ވަގުތަކީ ދިމާލު މާލެއިންނާ ތަންތަނުން މީހުން ހަމަ މި ޒިޔާރަތް ކުރާ ރަށަކަށް ވާތީ އަތިރިމަތީ އަދި މި ކަސްރަތު ކުރާ މި މައިދާންތަކުގަ މި ހުންނަ މި އަގުބޮޑު ސާމާނުތައް ވަރަށް ފަސޭހަ ދޫކޮށްލެވިފަ އެބަ މި ހަރަކާތްތަކުގެ ތެރޭ އެބަ އުޅޭ. މިސާލަކަށް މޫދަށް ފައިބާ ބޭފުޅުން ވެސް މި ސައިކަލުގަ ހަމަ މި އެއްޗެއް އެލުވާލާފަ ބަހައްޓާފަ އެބަ މި ވަޑައިގަންނަވޭ މޫދަށް. އެ ހާލަތުގަ މި ވައްކަން ކުރާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް އެއްޗެއްސަށް ފާރަލާ އެއްޗެހި މި ނަގަމުން އެބަ ގެންދޭ. އަދި ކަސްރަތަށް މިދާ ފަރާތްތަކުން ވެސް ހަމަ މި އެއްޗެހި ދޫކޮށްފަ ސައިކަލް މި މަޑިދަށުގަ ނޫނީ ޕޮކެޓުގަ ބަހައްޓާފަ ދާ އެއްޗެހިތައް ވަރަށް ގިނަ ގެއްލިގެން އެބަ މައްސަލަ ހުށަހެޅޭ. އަދި ހުޅުމާލޭގެ މި ފުލެޓްތަކުން މި ހުންނަނީ ވަރަށް މި ތަފާތު ގޮތަކަށް ވާތީއާއެކީ ގިނަ ގޭތަކުން މި ހުންނަނީ އިމާރާތް ކާރީގަ ހަމަ މި ވަރަށް ގިނަ ގަސްތައް ޖެހި މި ވަރަށް ބޮޑަށް އަދިރިކޮށްލާ މި އޮންނަނީ އަނެއްހެން ބުނަންޏާ. އެކަމުގެ ސަބަބުން އަދި ވަރަށް ގިނަ ހަމަ ގިނަ ފަރާތްތަކުން ހަމަ ގޭގެ ދޮރު މި ނުލެއްޕި. މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ދިމާވާ ކަމެއް ހުޅުމާލޭގެ މި ފުލުހުން މި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ނޭބަހުޑް ފުލުހުން ފުލެޓްތަކު ސަރަހައްދު ތެރެއަށް ހިނގާ މި ޕެޓްރޯލް ކުރަމުން ދާ އިރުގަ އެބަ ފާހަގަކުރޭ މިސާލަކަށް މިވެނި ގެއެއްގަ މި ދޮރު ނުލައްޕާ ހުންނަކަން. އެ ހާލަތުގަ އަޅުގަނޑުމެން އެ ގޭގަ ޓަކި ޖަހާފަ މި އެބަ ބުނަން މި ގޭގަ ހުރި ދޮރު ނުލައްޕޭ މިކަން މި ރަނގަޅު ކޮށްލުވަ ދެއްވާށޭ. އެވަގުތު އެބަ ރަނގަޅު ކުރޭ. އިރުކޮޅުން ހަމަ ފަތިސް ގަޑީގަ ނޫނީ ދުވާލު ހެނދުނުވެގެން އަންނައިރު އަޅުގަނޑުމެންނަށް މި އަންނަނީ އެ ގޭ މައްސަލަ ހުށަހެޅިފަ. ބަލާލާއިރު މި އިންނަނީ ހަމަ އެއްކަލަ އަޅުގަނޑުމެން ލައްޕާލަން ބުނި ކުޑަދޮރު ނުލެއްޕި ނޫނީ ފުލުހުން ދިޔާމަ ހޫނުގަދަވެގެން ހުޅުވާލާފަ ހުއްޓާ އެގެއިން ވަދެގެން މި އެތަނު އެ ދޮރުން ވަދެގެން ވައްކަން ކޮށްފަ މި އޮންނަނީ. އެހެންމަ އަޅުގަނޑުމެންނަށް ވެސް އެބަ ދިމާވޭ މި ހުޅުމާލޭގަ މިގޮތަށް ހަމަ މި ކުރޭ ވައްކަންތައް ވަރަށް ބޮޑަށް އިތުރުވެފަ. ހާއްސަކޮށް އަޅުގަނޑުމެން މި އީދު ޗުއްޓީގެ ތެރޭގަވެސް އަޅުގަނޑުމެން މި ހުށަހެޅުނު މައްސަލާގަ ހަމަ އެވްރެޖް ހަމަ މި 90% ނޫނީ ހަމަ 80%އަކީ މި ކުދި ވައްކަންތައް ގޯތި ގެދޮރުން ހަމަ ކުރޭ ވައްކަންތައް. މި ވައްކަންތަކުގެ ތެރޭގަ އާއްމުކޮށް މޮބައިލް ފޯން، އިލެކްޓްރޯނިކް މި ލެޕްޓޮޕް، ޓެބްލެޓް، އައިޕެޑް މިކަހަލަ ހަމަ އެއްޗެހިތައް ހަމަ ވަގަށް ނެގިފަ އެބަހުރި. ވައްކަންތަކަށް އަޅުމެން ހަމަ ބަލާލާއިރުގަ މި މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް ހަމަ މި ރިޕޯޓް ކުރާއިރު، ޚާއްޞަކޮށް މީޑިއާތަކުން ވެސް އަޅުމެން މި ފާހަގަކުރާއިރުގަ، މި ވައްކަންތައް އާއްމުކޮށް މި ރިޕޯޓް ކުރެވޭ ކަން މި ފާހަގަކުރެވެނީ އެ ވަގުތެއްގަ ނޫނީ ވަކި ޚާއްޞަ ވަގުތުތަކެއް އެބަ އޮވޭ މިކަން ކުރާ މީހުން މިކަން މި ކުރަނީ ވަކި ވަގުތެއް. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ރިޕޯޓް ކުރުމުގެ އެގޮތަށް އެބަ ހުރިތޯ ފާހަގަކުރެވިފަ؟ އަޅުގަނޑު މި މާލޭ އޭރިއާއިން މި ފާހަގަކުރެވެނީ ދަންވަރު ގަޑިއާ ފަތިސް ގަޑިއާ ހާއްސަކޮށް. ދެން ދުވާލު ގަޑީގަ މި ހިނގަނީ ވަރަށް މަދުން އެ ވައްކަން އެބަ ހިނގާ. މިސާ ގޭތެރޭގަ ތިބޭ ގަޑިއެއްގަ މިސާ މި އިމާރާތަކަށް އަރައިގެން ގޮސް މި ކޮންމެ އެޕާޓްމަންޓްތަކެއް ހިފަމުން ގޮސް ފަސޭހައިން ވަދެވެން ހުރި ތަނަކަށް ވަދެ އެތަނަކުން ވައްކަން ކުރުން. މިކަހަލަ ކަންތައް ދުވާލު ގަޑީގަ. ދެން ފިހާރަތަކުން ކުރާ ވައްކަންތަކާ މިކަހަލަ ވައްކަންތައް ދުވާލު ގަޑީގަ. ހާއްސަ ގޮތެއްގަ ދަންވަރު އަދި ފަތިސް ގަޑީ މި ގިނައިން ވައްކަން ހިނގާފަ މި ހުންނަނީ. ދެން އެއްޗެހި ވިއްކުމުގަ މި އުޅެނީ، ހެނދުނު ގަޑީގަ މި އާއްމުކޮށް ވިއްކުމުގަ ކަންތައްތަކުގަ މި އުޅެނީ. މި އަޅުގަނޑުމެން މި ފާހަގަކޮށްލާއިރު ގިނައިން މި ހުންނަނީ މާލޭގެ ކުދި ފިހާރަތަކަށް މި ވިއްކަން މަސައްކަތްކޮށްފަ މި ހުންނަނީ. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލެވެނީ މި އަޅުގަނޑު މި ނީލަން ފިހާރަ ސަރަހައްދުގަސް އެބަ ހުރޭ ވިއްކަން ގެންގޮސް މިހެން ހުންނަ ތަކެތިތައް. މި އަޅުގަނޑުމެން އިތުރަށް ވިސްނަންޖެހޭ ކަމެއް. މި ނުވަގުގަ މުދާ ގަތުން. މިހާރު މި އެ ކޮންމެސް މީހެއްގެ މުދަލެއް ނުވަގުގަ މި ގަންނަނީ. ގަންނައިރު އެ އަސްލު ވެލިއުތޯ އެކަން އެ ކުރަނީ. ނޫނިއްޔާ ލެޕްޓޮޕެއް 2000 ރުފިޔާއިން ލިބޭ ލެޕްޓޮޕް 2000 ރުފިޔާއިން އަޅުގަނޑުމެން ސެންސް ގަބޫލު ނުކުރާނެ. އާ ލެޕްޓޮޕެއް 2000 ރުފިޔާ ގަންނަ. ގަންނަ އިރުވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީ ރަނގަޅު ލެޕްޓޮޕެއް ނޫންކަން. އެކަން އެބަ އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރުން ވަރަށް މުހިއްމު. އޭރުން އަޅުގަނޑުމެންނަށް މި ކުށް މަދުކުރުމަށް ފަސޭހަވެގެން ދާނެ. ދެން މާލޭ ސަރަހައްދުން ވައްކަން ކުރާ ކުރުމުގަ ހާއްސަކޮށް މި އިލެކްޓްރޯނިކް އެއްޗެހިތައް މި މާލޭ ސަރަހައްދަށް ވިއްކާފަ އަދި އެ އެއްޗެހި އެބަ ބޭރުކުރޭ ރާއްޖޭގެ ކާރި ގައުމުތަކަށް. ރާއްޖޭގެ އެއްޗެއް ބޭނުން ކުރުމަކީ ފަސޭހަކަމަކަށް ނުވާތީ، އަވަށްޓެރި ބައެއް ގައުމުތަކަށް މި ގައުމު އެ ބޭރުކުރޭ، ބޭރުކޮށްފަ އެ ގައުމުތަކުގެ އެއްޗެއް ބޭނުން އެބަ ކުރޭ. މީ އަޅުގަނޑުމެން އިތުރަށް ވިސްނައިގެން މިއަށްވުރެ ރަނގަޅަށް އެބަ ޖެހޭ މި ގަންނަ ތަކެތި. ހާއްސަކޮށް މި ރާއްޖޭގަ ހަރަކާތްތެރިވާ ބޭރު ފަރާތްތަކުން ވެސް މިކަން އެބަ ކުރޭ، މުދާ އެބަ ގަނޭ. ރާއްޖޭގަ ހަމަ ދިވެހިން ވެސް އެ މުދާ އެބަ ގަނޭ. ހާއްސަ ގޮތެއްގަ އިލެކްޓްރޯނިކް އެއްޗެހި މި ގިނައިން މި ބޭރުވަނީ ރާއްޖޭން ބޭރަށް. އަޅުގަނޑުމެންނަށް އެބަ އާދޭ ރާއްޖޭން ބޭރުގެ އެ ފޯނު ނޫނިއްޔާ ލެޕްޓޮޕް ބޭނުންކޮށްގެން ކޯލު. މި ސަރަހައްދަކުން މި ސިގްނަލް އެބަ ލިބޭ. ޝަކުވާތައް އެބަ އާދޭ. މި އިތުރަށް ވިސްނަން އަޅުގަނޑުމެން ޖެހޭ ކަމެއް، ރާއްޖެ ސަރަހައްދުން ބޭރުވާ ފޯނާ އިލެކްޓްރޯނިކް ބައެއް އައިޓަމްތަކަކީ މި ރައްކާތެރިކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ އިތުރަށް ކަށަވަރު ކުރަން. ދެވަނަ ކަމަކީ، މި ބައެއް ކާބޯތަކެއްޗާ ބައެއް ހަރުމުދާތައް ގަނެގެން ގޮއްސަ، ހަރުމުދާ ގަނެގެން ގޮސް މި އާ މުދާ ގަނެގެން ގޮސް ނީލަން ފިހާރަ ސަރަހައްދުގަ އެބަހުރޭ ވިއްކާލާ. ނުއަގުގަ ވިއްކާލާ. އެ އެއްޗެހި އެ ފަރާތްތަކުން އެއްވަރު ބޮޑުކޮށް އެ ވިއްކަނީ އެހެން މީހުންނަށް. މި ގަންނަ ފަރާތް މިއަށްވުރެ ބޮޑަށް ސަމާލުކަން އެބަ ދޭންޖެހޭ. ތިމަންނަ މި ގަންނަނީ ނުއަގުގަ މުދާ. ނުއަގު މުދާ ގަތުމަކީ މި ގާނޫނު އުގޫބާތުގަ މި ދައުވާ ކުރެވޭނެ މައްސަލަތަކެއް މިހުރީ. މި އިތުރަށް ސަމާލުކަން ދެއްވައިގެން މިހެން ހުންނަ މުދާތައް ވިއްކަން އަންނަ ފަރާތްތަކުގެ މައްސަލަތައް ފުލުހުންނަށް ރިޕޯޓް ކޮށްދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ހުޅުމާލެ ބަލާއިރު އަޅުމެން ހަމަ މާލެ ނަގާފަ ދެން ހަމަ މި ރާއްޖޭގެ ވެސް އެންމެ ބޮޑު އާބާދީއެއް އޮތްތަން ގޮތުގަ ހުޅުމާލެ ސިޓީ، ހުޅުމާލެ މި ފާހަގަކުރަނީ. ދެން ހުޅުމާލެއަށް ހާއްސަކޮށް ވަކި ހާއްސަ ޕްލޭންތަކެއް ހަމަ ހެދި ވާހަކަ ވިދާޅުވި. މައިގަނޑު ގޮތެއްގަ މި ވައްކަންތައް ހުއްޓުވުމަށް ތިބޭފުޅުންގެ މި މަސައްކަތުން ކިހާވަރަކަށް މިކަން ކާމިޔާބު ވޭތޯ؟ އަދި ދެން މި ހަމަ މި މާލޭ އޭރިއާއިން ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ބޮޑަށް މި ހަމަ އަވަހަށް ވިއްކާލޭތޯ އެބަ މަސައްކަތް ކުރޭ. މިގޮތަށް ތިބޭފުޅުންނަށް އެ ރިޕޯޓް ކިހާވަރަކަށް ލިބިފަވޭތޯ މިގޮތަށް ވިއްކަން މަސައްކަތް ކުރުމަށް އަދި މިފަދަ ތަކެތި މި ހުއްޓުމަށް ކިހާވަރަށް މަސައްކަތް ކުރެވިފަވޭތޯ؟ އަޅުގަނޑުމެންނަސް މި ފާހަގަކުރެވޭ މި ހުޅުމާލޭގަ މި އަޅުގަނޑުމެން މި ބްރިޖު އެޅި ފަހުން އަޅުގަނޑުމެންނަށް އަނެއްހެން ބުނާ ކަމުގަ ވަންޏާ ވަރަށް ވައްކަންތައް މިސާލަކަށް މާލެއިން ހަމަ މީހުން ގޮސް ވެސް މި ވައްކަން ކޮށްފަ އަނެއްކާ ބެކް ޓު މާލެ ވެސް އެބަ އާދޭ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. އަޅުގަނޑުމެން ވެސް ވައްކަންތައް އާއްމުކޮށް ހިނގާފަ މި ހުންނަނީ ފަތިހުގެ މި ދަންވަރު ވަގުތުން ފެށިގެން ހަމަ ހެނދުނު 7 8 ޖަހާއިރު އަޅުގަނޑުމެންނަށް ދެން ކޯލްތައް އަންނަން ފަށާނެ މިވެނި ގެޔަކުން ވައްކަން ކޮށްފި ކަމަށް އެކަހަލަ ކަންތައްތައް އެބަ އާދޭ. ދެން އަޅުގަނޑުމެންނަށް ވެސް މި ފާހަގަކުރެވޭ އިރުގަ މި ވަރަށް ގިނަ މޮބައިލް ފޯނު އަދި މި އަތުގަ މި އޮންނަ ގަޑި ކަހަލަ އެއްޗެހި ގެއްލިގެން ދެން ވަރަށް ރަނގަޅު މިހާރު ވަރަށް ގިނަ ބޭފުޅުން ހަމަ އެ ބޭފުޅުންގެ މޮބައިލް ފޯނު އަދި ގަޑި އެއްޗެހިތައް ވެސް ހަމަ އެ ވަގަށް ނަގާފިޔަސް ހަމަ އެނގޭ ގޮތަށް އެބަ ހުރޭ ހަމަ މި އެ މި ބޭފުޅުން އަމަލުތައް ބަހައްޓާފަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަދި މިދިޔަ ހަފްތާތެރޭވެސް އަޅުގަނޑުމެން ހަމަ ދެ ފަރާތެއްގެ މި މޮބައިލް ފޯން އަދި މި އަތުގަ އަޅާ އެޕަލް ގަޑިއެއް އަޅުގަނޑުމެން މި އެ ފަރާތްތަކާ އަދި އަޅުގަނޑުމެން ކުރެވުނު މަސައްކަތުން ހޯދި އެ ފަރާތްތަކާ ހަވާލު ކުރެވިފަ. އަދި އަޅުގަނޑުމެންނަށް މި އެންމެ ބޮޑަށް މިހާރު މި ދަތިވާ އެއްކަމަކީ ބައެއް ފަރާތްތަކުން މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެން މަގުމަތީގެ ކުށުގެ ތުހުމަތުގަ މި އުޅޭ މީހުން މި ހުއްޓުވާ އެމީހުން ޗެކް ކުރަމުން ދާއިރުގަ އެމީހުން އަތުގަ އޮންނަން ނުޖެހޭ ކަހަލަ މި އަގުބޮޑު އެއްޗެއް އޮންނަ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން އެބަ ސުވާލުކޮށް އެ ބޭފުޅުންނާ މި މީހުންނާ އެބަ ވާހަކަ ދައްކަން. ދެން އެއްޗެއް އަޅުގަނޑުމެން ބެލުމަށް ގެނެސް އަޅުގަނޑުމެން އެބަ އެކި މީޑިއާ ޒަރީއާއިން އަދި އެކި ގޮތްގޮތުން އެބަ ޕަބްލިކަށް އޭތި އެބަ އަންގަން. މިވެނި އެއްޗެހިތަކާ އަޅުގަނޑުމެން އަތުގަ އެބަހުރި. އެހެންނަމަވެސް ވަރަށް ގިނަ އެއްޗެހިތައް މިހާރު ވެސް އެބަހުރި ހާއްސަކޮށް އިލެކްޓްރޯނިކް އަދި މި ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރާ މި ސައިޓްތަކުގަ ބޭނުން ކުރާ ޓޫލްސްތައް ވެސް ވަރަށް ގިނަ އަދަދަކަށް އެބަހުރި އަޅުގަނޑުމެންނަށް ވެރިފަރާތެއް ނޭނގި އެ ހަވާލު ނުކުރެވިފަ. އަޅުގަނޑުމެންނަށް އެނގޭ އެތަކެތި އަޅުގަނޑުމެން މި އަތުލި މި ކުށުގެ ވެށީގަ އުޅޭ ފަރާތްތަކުގެ އެއްޗެހި ނޫންކަން، އެމީހުން ކޮންމެސް ތަނަކުން ވަގަށް ނަގަން އުޅޭކަން އެއްޗެހިތަކަކަށް. ދެން އޭގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ގިނަ އެއްޗެހިތައް އަޅުގަނޑުމެން ހަމަ ހޯދާފަ، އެ ވެރިފަރާތްތަކާ އެ ސައިޓްތަކަށް ގޮސް މިކަހަލަ ކަމެއް ވެގެން އެބަ އުޅޭ ބުނެގެން އަޅުގަނޑުމެން އެއްޗެހިތައް ހަވާލުކޮށްފަ ވެސް އެބަހުރި. ދެން އަޅުގަނޑުމެންނަށް އެބަ ދިމާވޭ މިސާލަކަށް ހުޅުމާލޭގަ މި ދުވާލު ގަޑީގަ މި އެބަ ހިނގާ އަޅުގަނޑުމެންނަށް މި ފިހާރަތަކުން ވައްކަން ކޮންމެސް ވަރަކަށް ހަމަ ފިހާރަތަކު މީހުން ތިބޭއިރު ކޮންމެސް ވަރަކަށް މީހުންތަކެއް ތިބޭއިރު ގޮސް ހަމަ ވައްކަން ކުރާ މައްސަލަ ވެސް އެބަ. އެތަންތަނުން ގޮސް އަޅުގަނޑުމެން މީހުން ގެނެސް އަޅުގަނޑުމެން ހަމަ އެ އަޅުގަނޑު ބެލުމުގެ ދަށަށް ގެނެސް މައްސަލަ ތަހުގީގު ކުރުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު ދައްޗަކީ އެ ފިހާރަތަކު ވެރިފަރާތުން ނޫނީ އެތަނަށް ހަވާލު ހުންނަ ފަރާތުން އަޅުގަނޑުމެން އެ ތަހުގީގަށް ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ނުލިބުމުގެ ސަބަބުން އަޅުގަނޑުމެން އެ މައްސަލާގެ ކުރިއަށް ނުދެވިފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު ރިކުއެސްޓެއް މި ގަޑީގަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ އެންމެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެން މިކަހަލަ ކަންތައްތަކުގަ އެހީތެރިވެދެއްވާށޭ އޭރުން އަޅުގަނޑު. ދެން މިއާއެކީ އަޅުގަނޑުމެންނަށް މި ހުޅުމާލޭގެ މިހާރު މިއަހަރު ފެށުނު ފަހުން ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް މީތާ ހަމަ ފާހަގަކުރެވިގެން މި އުޅެނީ ހަމަ ހުޅުމާލޭގެ މި ބިދޭސީން، ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީން އިންވޯލްވް ވެގެން ހިނގާ ތަފާތު ކްރައިމްތައް. އޭގެ ތެރޭގަ ހަމަ ވައްކަންތަކަކީ، ވައްކަމަކީ ހަމަ އެންމެ ގިނަ އަދަދެއްގެ ބިދޭސީން ހަމަ ޝާމިލް ވެގެން ހިނގާ ކަންތައްތައް މި ގަވާއިދާ ޚިލާފަށް. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އެބަ ދިމާވޭ އެ ގެންނަ ފަރާތްތަކާ ވާހަކަ ދައްކާލުމުގެ ފާހަގަކުރޭ ފަރާތްތައް ހަމަ މި ވަޒީފާ އަދާކުރަމުން ދިޔަ ތަނުން ވަޒީފާ ގެއްލި އުޅެވޭނެ އެއްވެސް ގޮތެއް ނެތިގެން މިކަން ކުރަމުން ދާ ކަމަށް. މީގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބައެއް އަޅުގަނޑުމެން ވާނީ މިހާރުވެސް އިމިގްރޭޝަން އަޅުގަނޑުމެން އިމިގްރޭޝަނާ އެކީ ކުރެވުނު މަސައްކަތުން އިމިގްރޭޝަނަށް ހަވާލުވެސް ކުރެވިފަ ވާނެ އަޅުގަނޑުމެން. ދެން މި ބިދޭސީންގެ ފަރާތުން އެބަ ދިމާވޭ މި ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގަ އަދި ނޫނީ ހަދަމުން މިދާ އިމާރާތްތަކުގަ މި ހުންނަ ކަރަންޓް މި ނަރު ކޭބަލް މިކަހަލަ އެއްޗެހިތައް ހަމަ ބުރިކޮށްގެން އެއްޗެހިތައް ވިއްކުން، ލޯ ނަރު ވިއްކުމުގެ މަސައްކަތަކީ ވަރަށް ފުޅާކޮށް މިހާރު ހުޅުމާލޭގަ ހަމަ ވައްކަން ކުރާ ފަރާތުން ދިވެހިން ވެސް ހިމެނޭ ގޮތަށް ކުރަމުން ދާ ކަމެއް. އަޅުގަނޑުވެސް މިގަޑީވެސް އިލްތިމާސެއް މި އެއްޗެހި ދެންމެ މި ހަނީފްވެސް އެ ފާހަގަކޮށްލެއްވިހެން ނުއަގުގަ މިކަހަލަ އެއްޗެހިތައް ވިއްކާ ކަމުގަ ވަންޏާ ސަމާލު ވެލައްވާށޭ. އަދި ހާއްސަކޮށް ކުށުގަ ތުހުމަތު، ކުށުގެ ވެށީ ގުޅޭ ކަމަށް ޝައްކު ކުރެވޭ މީހެއް ގެންނަ އެއްޗެއް އެގޮތަށް އެ ފަރާތެއް އަތުން އެއްޗެއް ނުގަނެ ފުލުހުންނަށް އިޝާރާތެއް ކޮށްލަދެއްވާށޭ އަޅުގަނޑު. އަޅުގަނޑުމެންނަށް ހަމަ މި ވައްކަން ހުއްޓުވުމަށް ފުލުހުން ކުރަމުންދާ މަސައްކަތަށް ބަލާއިރު، ހާއްސަކޮށް މި ފަހަކަށް އައިސް ފުލުހުން ދަނީ ހަމަ ވަރަށް ގިނަ މަސައްކަތެއް. އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ފާހަގަކުރެވެނީ މީހާގެ ވަނަވަރު ވަރަށް ބޮޑަށް އާއްމުކޮށްފަ ހަމަ މި ވައްކަން އެ ކޮށްފިއްޔާ އެ މީހެއްގެ ވީޑިއޯ އަދި އެ މީހެއްގެ ފޮޓޯ ފެންނަން ހުންނާނެ ގޮތަކަށް އެބަ މި މީޑިއާގެ ޒަރީއާއިން އެބަ ހިއްސާ ކުރައްވާ. ހަގީގަތުގަ މިގޮތަށް އަނެއް މި ހިއްސާ ކުރުމުން ކިހާވަރަކަށް ވައްކަން މަދުވެގެން ދޭތޯ؟ ދެން އަޅުމެންނަށް މީގެ ކުރިން ނަމަ މިހާ ބޮޑަކަށް ވައްކަންތައް ހިނގާދިޔަ ކަމުގައި ވީނަމަވެސް މިހާ ބޮޑަކަށް މީޑިއާ ޒަރީއާއިން އަދި އާއްމުންނަށް ވެސް އެހާ ބޮޑަށް ވައްކަންތައް މިހާ ބޮޑަކަށް ހާމަވެގެން ދޭ. ނޫނީ ކުރިއަށްވުރެ މިހާރު ވައްކަންތައް ގިނައީތޯ؟ ނޫނީ މިފަދަ ކަންތައްތަކުން ކިހާވަރަކަށް އެބަ ހުއްޓޭތޯ ވައްކަންތައް؟ އަޅުގަނޑުމެންނަށް މި ބޮޑަށް ފާހަގަކޮށްލެވެނީ މި ފަހުގެ ތާރީހެއްގަ މި ވައްކަން އެބަ އިތުރުވެފަ އެބަހުރި އިނގޭތޯ. ކުދި ވައްކަން، ވޮލިއުމް ކްރައިމް، މާލެ ސަރަހައްދުގެ ވޮލިއުމް ކްރައިމް އެކި ސަބަބުތަކާ ހެދި މަގުމަތީގަ ދޫވެފަ ތިބި ފަރާތްތަކާ، ހުކުމް ތަންފީޒުކޮށްގެން މި ދޫވެފަ ތިބި ފަރާތްތަކާ، މި އަންއެމްޕްލޮއިމެންޓް ސަބަބުން މި މަގުމަތީގަ އިތުރުވެފަ ތިބި ބައެއް މީހުންގެ ފަރާތުން މި ކަންތައްތައް ގިނައިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. ރަނގަޅު ޖޮބެއްގަ ޑީސެންޓުކޮށް އުޅޭ މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަކަށް މިކަހަލަ މައްސަލަތައް ފާހަގައެއް ނުކުރެވޭ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ފާހަގަކުރެވެނީ މިގޮތަށް މި ވަޒީފާއެއް ނެތި މާލެ ތެރޭގެ މިގޮތަށް މި އުޅޭ ހަމަ މީހުންތައް ހަމަ ހާއްސަ ގޮތެއްގަ. މި މީހުން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި އެކި ތަންތަނުގަ ނިދައިގެން މި ވަކި ތަންތަނެއް ކުއްޔަށް ނަގައިގެން ނޫނީ ސަރަހައްދުތައް އެމީހުން ކޮންޓްރޯލްގަ އެ ތަންތާގަ ތިބެގެން އެތަން ރޭގަނޑު ދަންވަރު ވައްކަން ކުރަމުން ދިޔުމާ ދުވާލުގަޑީގަ މިކަހަލަ އަމަލުތައް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ. ވަރަށް ފަހުން ވެސް އަޅުގަނޑުމެން މި ފުލުހުން އަޅުގަނޑުމެން ހާއްސަ އޮޕަރޭޝަންތަކެއް ހިންގި މާލެ ތެރޭގަ އެހެން ތިބި ތަންތަން އިތުރަށް ސާޗްކޮށް އެކަންތައް މަދުކުރުމަށްޓަކާ ވެސް. މީގަ މި މައްސަލަތައް އަޅުގަނޑުމެންގެ ދިވެހި ފުލުހުން ހިދުމަތުން ވަރަށް ގިނަ މައްސަލަތައް ތަހުގީގުކޮށްފަ ދައުވާ ކުރަން ވެސް ފޮނުވާ. އަދި ކޯޓަށް ވެސް މައްސަލަތައް އެބަދޭ. ކޯޓުން ވެސް އެބަ މީގަ ހަމައެކަނި ދައުވާ ކުރުމަކުން ނުވެ ނިމޭ އަޅުގަނޑުމެން. މީގަ ހާއްސަ ގޮތެއް ކުދި ވައްކަންތަކުގަ އަޅުގަނޑުމެންނަކަށް އެހާ ދުވަހަކު ހައްޔަރުގަ ނުވެ ބެހެއްޓޭނެ. ކުދި ވައްކަންތަކުގަ މި އިންނަނީ 15 ދުވަސް އެންމެ ގިނަވެގެން ފުލުހުންގެ ބަންދެއްގަ ބެއިންދޭނެ. އަޅުގަނޑުމެން މިގޮތަށް މައްސަލަތައް ތަހުގީގު ކުރަމުން ދާއިރު، ދެންމެ ނިޔާޒް ފާހަގަކުރިހެން ވެސް މި ސާބިތު ކުރުވެން ނޫނޭ އެވަރަށް ހެކި ހުރި މައްސަލައެއް ވެސް ހުށަހަޅާ ފަރާތުން ގިނަ ފަހަރު ދައުވާ ކުރަން ބޭނުން ނުވުމުގެ ސަބަބުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މައްސަލަ އެހިސާބުން ނިންމާލަން. އެހެން ސަބަބުން އެކަހަލަ މީހުން އިތުރަށް މުޖުތަމަޢު ތެރެއިން ދޫވެ، އެފަދަ މައްސަލަތަކުގަ އެމީހުންނަށް ދައުވާ ނުކުރެވި، އިތުރު ކުށްތަކަށް އެފަރާތްތައް އެބަ އަރާ މިހާރުވެސް. ދެން އަޅުގަނޑުމެންނަށް ނޯޓިސް ކުރެވޭ ވަރަށް ގިނަ ފަރާތްތައް ހުންނާނެ އަޅުގަނޑުމެން މި މައްސަލަތައް އަވަސް ކުރުމަށްޓަކާ ކަމާ ގުޅުން ހުރި އިދާރާތަކުން ވެސް އެދިފަ އަޅުގަނޑުމެން މިކަހަލަ މައްސަލަތައް. މީގަ މިއަދު ދޫކޮށްލާ މީހާވެސް މާދަމާވެސް ހަމަ ވައްކަމެއްގަ އަޅުގަނޑުމެން ހައްޔަރު ކުރަން ޖެހޭ. އެކަމަ އަޅުގަނޑުމެންގެ ބަންދެއްގަ އެހާ ގިނަ ދުވަހު އަޅުގަނޑުމެންނަކީ މި ރިހެބިލިޓޭޓް ކުރާ ފަރާތެއް ނޫންވީމަ އަޅުގަނޑުމެންނަކީ ތަހުގީގު ކުރާ ފަރާތް. ތަހުގީގު ކުރާ ފަރާތުގެ މަސްއޫލިއްޔަތަކީ ތަހުގީގު ކޮށްފަ ދައުވާ ކުރަން ޖެހޭ ފަރާތަށް ދައުވާ ކުރަން ފޮނުވުން. މީގެ ތެރެއިން ވަރަށް ގިނަ މައްސަލަތައް އަޅުގަނޑުމެންނަށް ދައުވާ ދެންމެ ކުރިން ދެންނެވިހެން ދައުވާ ނުކުރެވި ފައިލް ކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އެއީ ހުށަހަޅާ ފަރާތުން ނޫނީ ވިކްޓިމް ފަރާތުން އެކަމަށް އޭނަ ލިބެންޖެހޭ ބަދަލު ނޫނީ އޭނަ އަތުން ގެއްލުނު ސާމާނު ލިބުމަށްފަހު އިތުރަށް އޭނަ ބޭނުން ނުވެ މައްސަލަ ކުރިއަށް ދާކަށެއް. ކިހިނެއްތޯ މި ތަކުރާރުކޮށް މިގޮތަށް މި ހައްޔަރު ކުރެވޭ ނަމަ އިނދޭތޯ ފުލުހުންނަށް ވަކި މި ގޮތަކަށް އަމަލު ކުރެވެން؟ ތަކުރާރުކޮށް ވައްކަން ކުރާ މީހާ ހަމަ މި އަޅުގަނޑުމެން ހަމަ މައްސަލަތައް އަވަސް ކުރުމަށްޓަކާ ހަމަ އެ މަސައްކަތްތަކުން ކަމާ ގުޅުން އިދާރާތަކާ ގުޅިގެން މިހާރުވެސް މިދަނީ ކުރަމުން. އެގޮތުން ހަމަ ބައެއް ފަރާތްތައް ހަމަ މިހާރުވެސް އަޅުގަނޑުމެންނަށް ހުންނާނެ މުޖުތަމަޢުން އެކަހެރި ކުރެވިފަ. މި ދަންނަވާއިރު މީގަ މި ގިނައިން މި ހުންނަ މި ފަރާތްތަކަށް މިވަގުތު އެންމެ ބޮޑު ގޮންޖެހުމަކީ އަޅުގަނޑު ފާހަގަކުރާ ގޮތުގަ، އަޅުގަނޑު ފާހަގަކުރަނީ މި ގިނަ ފަރާތްތަކެއް އަންއެމްޕްލޮއިމެންޓް އެބަ ވަރަށް ބޮޑަށް ގޮސް ވަޒީފާ ނެތުމުގެ ސަބަބުން މި ކޮންމެސް ގޮތަކަށް މިކަން ގިނަވެގެން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެން މި ފަރާތްތައް މިއަށްވުރެ ރަނގަޅަށް ރިހެބިލިޓޭޓް ކުރެވޭނެ މެކޭނިޒަމެއްގެ ތެރެއިން ގޮއްސިޔާ މި ކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ މަދުވެގެން ދާނެހެން. އާދެ، ނިޔާޒް ފާހަގަކުރައްވާފި ހުޅުމާލޭގަ މި ވައްކަންތަކުގަ ބިދޭސީންގެ ދައުރުވެސް ހަމަ މިހާރު ބޮޑުވަމުން ދާކަމަށް. ހަގީގަތުގަ ހަމަ ނުރައްކާތެރި ކަމެއް ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަވަނީ. އަޅުމެންނަށް މިރޭވެސް ހަމަ ފެނިގެން ދިޔަ މާލެ ތެރޭގަ ހަމަ މި ވައްކަމުގެ ކަންތައް ގަނޑެއްގަ ހަމަ ބިދޭސީންތަކެއް ހަމަ މި އަރައިގަނެގެން ހަމަނުޖެހުންތަކެއް ހިނގައިގެން ދިޔަތަން. ހަގީގަތުގަ މިކަންތައް ހުއްޓުވުމަށް ތިބޭފުޅުންގެ ހާއްސަ ސަމާލުކަމެއް އެބަ ދެއްވަންތޯ؟ ދެން ހަމަ ފާހަގަ ކުރެއްވި މި އިމިގްރޭޝަނާ ވާހަކަ ދައްކާ ވެސް މަސައްކަތް ކުރައްވާކަން. ދެން ކޮބާތޯ ތިބޭފުޅުންގެ އެކަމުގެ ޕްލޭނަކީ؟ އަދި ހާއްސަކޮށް މި ހުޅުމާލޭގަ ހުރި ވައްކަންތައް އިތުރުވެފައިވާ ނިސްބަތާ މި ތަފާސް ހިސާބުތަކަށް ބަލާއިރު ކޮބާތޯ ހުޅުމާލޭގެ މިއަހަރުގެ ވައްކަންތައް މިހާރު ރިޕޯޓް ކުރެވިފައިވާ އަދަދަކީ؟ އަޅުގަނޑުމެން މި ވައްކަމަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މިއަހަރުގެ މިހާތަނަށް މި 200 ވުރެ ގިނަ މައްސަލަތަކެއް މި 2021 ގެ މިހާތަނަށް ހަމައެކަނި ވައްކަމުގެ މައްސަލަތަކެއް ގޮތުގަ ހުށަހެޅިފަ އެބަވޭ. އަޅުގަނޑު އެ ކޭސް ކޮށްގެން ކުރިއަށް ގެންދާ މައްސަލަތަކުގެ ތެރޭގަ ހަމަ އެއީ 300 ވުރެ ގިނަ މައްސަލަ ހުށަހެޅިފަ، އޭގެ ތެރެއިން 200 ވުރެ ގިނަ މައްސަލަ އަޅުގަނޑުމެން މި ތަހުގީގު ކުރެވިފަ އަދި ވަރަށް ގިނަ މައްސަލަތައް ހަމަ ދައުވާކުރުމަށްޓަކާ ޕީޖީއަށް އަޅުގަނޑުމެން ފޮނުވިފަ ވާނެ މިހާރުވެސް. ދެން އަޅުގަނޑުމެންނަށް މި ކުރިންވެސް ފާހަގަކުރިހެން މި ވައްކަންތައް ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން މި ދޭތެރެއިން ހުޅުމާލޭ ހާއްސަކޮށްގެން އަޅުގަނޑުމެން ހަމަ މި ވައްކަމުގެ ކުށުގެ މާހައުލުގަ މި ދިރިއުޅޭ މި ފަރާތްތައް ހަމަ ކުށުގެ މި ތުހުމަތު ކުރެވޭ ފަރާތްތަކަށް ހަމަ ޓާގެޓް ކޮށްގެން އަޅުގަނޑުމެން ހާއްސަ އޮޕަރޭޝަން ޖެއްސި. އެއީ މަސްތުވާތަކެތީގެ ގާނޫނުގެ ދަށުން އަޅުގަނޑުމެންނަށް ލިބޭ އިޚްތިޔާރުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ މި ކަމާ ގުޅުންހުރި ފަރާތްތަކުން މަޝްވަރާ ކުރެވި ވާހަކަތަކެއް ދެކެވިގެން އެ ފަރާތްތައް ހަމަ ހައްޔަރު ކުރެވި އަޅުގަނޑުމެން މި ދުވަސްތަކެއް ވަންދެން އެ މީހުން ހަމަ މުޖްތަމަޢުން އެކަހެރި ކުރެވުނު އަޅުގަނޑުމެން. އެހެންނަމަވެސް އެއީ ދާއިމީ ހައްލަކަށް ނުވެ، އެކަން އަދިވެސް އަޅުގަނޑުމެން މި ދަނީ ހަމަ އިތުރަށް ހަމަ ކުރަމުން. އެއީ މި ދެންމެ ހަނީފް ފާހަގަކުރެއްވިހެން 15 ދުވަހެއް މި ލިބެނީ އަޅުގަނޑުމެންނަށް މި އެ ފަރާތްތައް ބަންދުގަ ބާތިއްބަން. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން މި މަސްތުވާތަކެތި ހާއްސަ ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެން ލިބޭ އިޚްތިޔާރުގެ ތެރެއިން އަޅުގަނޑުމެން އެ ކޯޓުތަކާ އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް އަދި އަޅުގަނޑުމެން މަސައްކަތް ކޮށްގެން މި އެއަށްވުރެ ގިނަ ދުވަސްތަކެއް ވަންދެން މުޖްތަމަޢުގެ ބޭރަށް އެމީހުން މި މުޖްތަމަޢުން އެކަހެރި ކޮށްލެވި ބޭތިއްބޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މި ދޭތެރެއަކުން އެ އޮޕަރޭޝަން ވެސް ޖެއްސިން. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ އެ ފުލްކޮށް ކޮންޓިނިއުސް ނުވާތީއާ އެކީގަ އަނެއްކާވެސް އެ ފަރާތްތައް ހަމަ މުޖްތަމަޢު ތެރެއަށް ދޫވެގެން އެ ކުށްތައް އަޅުގަނޑުމެން ފާހަގަކުރަން ހުޅުމާލޭގަ އާއްމުކޮށް އަޅުގަނޑު މި އެއް ބައެއް މިއުޅެނީ. ހަމަ ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން އެއްބައި ވަރަށް މި އޭގެ ތެރެއަށް މި ވަންނަ އާ މީހުންނަށް ވުރެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރަން ހަމަ ކުށުގެ ވެށީ ގުޅޭ ފަރާތްތަކުން ކުށްތައް ކުރަމުން ދާކަން. އެހެންމަ އަޅުގަނޑުމެންނަށް ވެސް މި ދިމާވާ ދައްޗަކީ ހަނީފް ފާހަގަކުރެއްވިހެން މި ލިބެންޖެހޭ، މި ހާއްސަކޮށް މައްސަލަ ހުށަހަޅާ ފަރާތްތަކުން ލިބެންޖެހޭ ސަޕޯޓް ލިބުމުގެ ދަތިތަކެއް ހަމަ އޭތި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން. މިރޭވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެން ހަމަ ފުރިހަމަ މި އެއްބާރުލުން ވަރަށް ބައިވަރު އެބަ ދެއްވާ. އެ ފަރާތްތަކުން ހަމަ މި އަމިއްލަ ޕްރައިވެޓް ކެމެރާތަކުން ހަމަ މި އެއްޗެހިތައް ހޯދާފަ އަޅުގަނޑުމެންނާ އެބަ ހިއްސާވެސް ކުރައްވާ ހަމަ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރުވެސް އަދާކުރަން. އަޅުގަނޑުމެން އެދެނީ ހަމަ އަދިވެސް ކުރިއަށް އޮތްތަނުގަ އެ ފަރާތްތަކުން އެދޭ ސަޕޯޓެއް ގޮތަށް ދިނުން. އަޅުގަނޑުމެން ވެސް ހަމަ މި މަގުމަތީގެ ހުންނަ މި ސީސީޓީވީ ކެމެރާ ފުޓޭޖުން އަޅުގަނޑުމެން ފުލުހުންގެ ބަލަންޖެހޭ ފަރާތްތަކުން ބަލާފަ މިވެނި ދިމާލަކު ހާއްސަ ކުރަންޖެހޭ ދިމާލެއް ވާކަމަށް ވަންޏާ ޕެޓްރޯލް ކުރުމުގެ މިކަންތައްތަކުގެ ހާއްސަ ސަމާލުކަމެއް ދީގެން އެ ކުރަމުން ހަމަ ކޮންމެ ރެޔަކުން ރެޔަކުން ނަމަވެސް ހަމަ އެ ބަދަލުތައް ގެންނަމުން އެބަ ގެންދޭ ހަމަ ހުޅުމާލޭގެ ވެސް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ މި މައުލޫމާތު ހިއްސާ ކުރަމުން މިދަނީ ގޯތި ގެދޮރުން ކުރަމުންދާ ވައްކަންތަކާ އަދި ޚާއްޞަކޮށް މާލޭ އޭރިއާ ސަރަހައްދުގަ މި ކުރެވޭ ވައްކަންތަކާ ގުޅޭގޮތުން. ޕްރޮގްރާމްގަ ކުރިއަށްވެސް މުހިއްމު ބައިތަކެއް އެބަހުރި. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލަން. އެކި ފަހަރު އެކި އޭޖް ގްރޫޕް އެކި ކަހަލަ މީހުންނަށް މި ފެންނަނީ. ފުރަތަމަ މި އަނެއް ފަށައިގެން އައިރު ބޮޑަށް މި ފެނުނީ މީގެ ހައި ރިސްކް މި ކިޔާ ކެޓަގަރީ. އަޅުމެން ދެން އަބަސް ކިޔާ ޓައިމް ހައި ރިސްކް އެހެންނޫނީ ހަކުރު ބަލި، މީގެ ކިޑްނީ ބަލި ހުރުން، އަނެއް ކެންސާ، އެހެން ފުއްޕާމޭގެ ބަލި، އެކަހަލަ ބަލިތައް ހުންނަ މީހުންނަށް ބޮޑުވަރުވެގެން މިދިޔައީ. ދެން އޭގެ ގިނަ މީހުން މި ފުރަތަމަ ފެށުނީވެސް ނިޔާވެގެން ވެސް މިދިޔައީ. ދެން އިނގިދައްވާނެ މިކަހަލަ ހުރިހާ ވައިރަސްއަކީ މީގެ ޒާތުގަ ބަދަލުވަމުން އަންނަ އެއްޗެކޭ. މިއަށް މި ކިޔަނީ ވޭރިއޭޝަން އޮފް ވޭރިއަންޓްސް. އެހެންވީމަ، އާ ވޭރިއަންޓްސް އަންނަން ފެއްޓި ފަހުން އަޅުމެންނަށް އެބަ ފެނޭ މި ކޮވިޑް ހަމަ ޅަ އުމުރުގެ މީހުންނަށް ވެސް ފުދޭވަރަކަށް ޖެހި އަދި ވަރަށް ބޮޑަށް ސިވިއާ ވެގެން އެބަދޭ. މި އަޅުމެން ވެކްސިން ޖަހަން ފެށުމުގެ ހަމަ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑަށް ފާހަގަވަނީ އޭރު ޔޫކޭ ވޭރިއެންޓެއް ވެސް އުޅޭ ވާހަކަ މި އަނެއް މީޑިއާތަކުވެސް އަނެއްކާ އަޅުމެން ހެދި ބައެއް ސާވޭތަކުވެސް އަޅުމެންނަށް އެބަ ފެނިފައި އެބަހުރި ޔޫކޭ ވޭރިއެންޓް. ދެން އަޅުމެން ގައުމަކީ އަނެއް ޓޫރިސްޓް ޑެސްޓިނޭޝަނަކަށް ވާތީވެ، މި ކޮންމެ ވޭރިއެންޓެއް އަޔަސް އެންމެ ބޮޑަށް އެކްސްޕޯސް ވުމުގެ ޗާންސަސް ހަމަ އޮތް އެއްތަން މި ރާއްޖެއަކީ. އެހެންވެ މިކަހަލަގެ ވޭރިއޭޝަންތައް އަންނާތީވެ ކަންނޭނގެ އަޅުމެންނަށް ވެކްސިންގެ ކުރިން މި ފެނުނީ ހަމަ ވަރަށް ޔަންގް ޕޮޕިއުލޭޝަންއެއް، ޔަންގް މި ހަމަ ޅަ އުމުރުގެ ބޭފުޅުން ވަރަށް ބޮޑަށް ހަމަ ބަލިވެގެން މި އަންނަނީ. ނިއުމޯނިއާ ވަރަށް ބޮޑަށް ހިފާ އޮކްސިޖަން ދަށްވެފަ، ހަމަ ވެންޓިލޭޓަރ ލާ ނުލާ ހާލަތެއްގަ އައިސް މި ހުންނަނީ. ދެން އަނެއް މީގެ ވަރަށް އަނެއް ކްރިޓިކަލް ޕޮއިންޓެއް ކަންނޭނގެ މީގެ މި ބަލިތައް އަޅުމެންނަށް ކުރިޔާލާ ދެނެގަނެވޭ، އޭގެ އެކަށީގެންވާ ފަރުވާ ދެވިގެން އަނެއް ގިނަ ބަޔަކުގެ ފުރާނަ ނުގޮސް އެބަހުރި އަޅުމެންނަށް އަނެއް ސަލާމަތް ކުރެވިފަ. ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި އައީ ދެއްތޯ އެކި ސްޓޭޖްގަ. ފުރަތަމަ މި ފެށިގެން އައީ އަނެއްކާ ވަރުގަދަ ވައިރަސް ވީ، ވައިރަސްއާ ދެކޮޅަށް އަޅުމެންނަށް މި ދެވުނީ ވެކްސިން. ހަށިގަނޑުގެ ދިފާއީ ނިޒާމު ވަރަށް ގިނަ ބޭފުޅުންގެ މި ޑިވެލޮޕް ވީ. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ބްރޭކަށް ދިޔުމުގެ ކުރިން ވާހަކަ ދައްކަމުން ދިޔައީ ހަމަ މި ވައްކަމުގެ ތެރެއިން، ޚާއްޞަކޮށް މިހާރު ބިދޭސީން ވަރަށް ބޮޑަށް މި ވައްކަމުގެ ތެރޭގަ ޝާމިލު ވާކަމަށް ފުލުހުން މިވަނީ ފާހަގަކުރައްވާފަ. ޚާއްޞަކޮށް ޕްރޮގްރާމްގަ ވަޑައިގަންނަވާ ދެބޭފުޅުން މިވަނީ ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރައްވާފަ. ކިހިނެއްތޯ ޚާއްޞަކޮށް މާލެ އޭރިއާގަ އަޅުގަނޑު ފާހަގަކުރިން މި ހަމަ މި ރޭވެސް މިކަހަލަ ހާދިސާއެއް ހިނގައިގެން އުޅޭ ކަމަށް. މިފަދަ މައްސަލަތައް ހަގީގަތުގަ މި އިތުރުވެގެން މިދަނީ ކީއްވެގެންތޯ؟ އަދި މިކަން ހުއްޓުވުމަށް ފުލުހުން މިހާރު މި ކުރަމުންދަނީ ކޮން މަސައްކަތެއް؟ އަޅުގަނޑު މި ހާއްސަކޮށް ދެން އަޅުގަނޑު މި ކަމާ ގުޅުންހުރި އިދާރާތަކާ ހަމަ ކެނޑިނޭޅި މި މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ ބިދޭސީން ކަންތައްތަކުގަ. މި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު މާލޭ އޭރިއާގަ ބިދޭސީންގެ ކުށުގެ ރެކޯޑު ހަމަ މި އިތުރު ދުވަހަކަށްވުރެ ދުވަހެއް އަންނަނީ އިތުރުވަމުން އިނގޭތޯ. މި ހާއްސަކޮށް ސައިޓުތަކުން ވައްކަން ކުރުމާ، މި ފިހާރަތަކުން ވައްކަން ކުރުމާ، މި އޭގެ އިތުރުން ވެސް މި ގޯތިގެދޮރުން ވައްކަން ކުރުމުގެ ތެރޭގަ ހަމަ ބިދޭސީން އެބަ ޝާމިލްވޭ. ދެން މާރާމާރީ ހިންގުމާ، މި ބައިވަރު މި ޖިނާއީ ކުށްތަކަށް އަރައިގަންނަ ބައިވަރު ކަންތައްތަކުގަ އެބަ އިންވޯލްވޭ. އެވްރެޖްކޮށް އަޅުގަނޑުމެންނަށް މި އެކަކު ނޫން ދެމީހުން އެވްރެޖްކޮށް އަޅުގަނޑުމެން މި ކޮންމެ ދުވަހަކުވެސް ހަމަ ފުލުހުން ހައްޔަރަށް އެބަ ގެނެވޭ ބިދޭސީން. މީގަ އަޅުގަނޑު ހިތާމަކުރާ މައްސަލައަކީ މި މީހުން ފޮނުވާނުލެވި، ރިޕީޓެޑްކޮށް މި މީހުން އަޅުގަނޑުމެން އަނެއްކާވެސް މި މުޖުތަމަޢު ތެރެއިން ދޫކޮށްލަން ޖެހޭ ޖެހުން އިނގޭތޯ. މި މީހުން މި ކުށުގެ ވެއްޓަށް އިނގޭތޯ، ޖިނާއީ ކުށްތަކަށް އަރައިގަންނަ މި އަންއެމްޕްލޯއިމަންޓު އެކްސްޕެޓް ރާއްޖޭގަ މި ހަރަކާތްތެރިވަމުން ދާ ދިޔުން މަދުކުރެވޭނެ ގޮތެއް އެބަ ޖެހޭ އަޅުގަނޑުމެން ހޯދަން. މި މީހުން އަޅުގަނޑުމެން ހައްޔަރުކޮށްފަ 15 ދުވަސް ވީމަ ދޫކޮށްލަން މި ޖެހެނީ. ދޫކޮށްލީމަ ކޮމިއުނިޓީ ތެރޭގަ އަނެއްކާވެސް އޭނަ ދެވަނަ ފަހަރަށް މި ގެންނަނީ. ކޮންމެސް އެހެން ނަމެއްގަވެސް އެބަ އާދޭ. ނަން ވެސް އޮޅުވައިގެން މި މީހުންގެ ޑޮކިއުމެންޓެއް ގިނަ ފަހަރު ނުހުރޭ. ހުރި ކަމަކަށް ވެސް ގިނަ ފަހަރު ނަހަދާ މި މީހުން. މި ވަރަށް ބޮޑު ކޮންސާން މައްސަލައެއް އަޅުގަނޑުމެން އިނގޭތޯ. މި ވޮލިއުމް ކްރައިމް ތެރޭގަ މި މީހުން އެބަ ހަރަކާތްތެރިވޭ ވަރަށް ފުޅާ ދާއިރާއެއްގަ. މި އަޅުގަނޑުމެން ކޮންމެ ފަހަރު ހައްޔަރުކޮށްފަ މި ދޫކޮށްލަން ޖެހެނީ. މި މީހުން ޑީޕޯޓް ކޮށްލެވޭ ނޫނީ މި މީހުން ފޮނުވާލެވޭނެ ރަނގަޅު މެކޭނިޒަމެއް އެބަ ޖެހޭ ހަދަން. ނެހެދި އޮތުމުގެ ސަބަބުން ހަމަ ރިޕީޓެޑްކޮށް އަޅުގަނޑުމެންނަށް މި ހައްޔަރުކުރަން މި ޖެހެނީ މީހުން. ހަމަ ހައްޔަރުކޮށްފަ އަނެއްކާވެސް ދޫކޮށްލަން މި ޖެހެނީ. އެހެންވީމަ ދޫކޮށްލުމުގެ ސަބަބުން މި މީހުން ދައުވާކުރަން ބަލާއިރު މި މީހުން ހޯދާވެސް ނުފެނޭ ގިނަ ފަހަރު. ކޮންމެސް ދެން މި އެހެން ނަމެއްގަ އަދި ފަސޭހައެއް ނޫން ހޯދާކަށް ވެސް ދައުވާ ކުރުމަށްޓަކާ. މިކަހަލަ ބައިވަރު ގޮންޖެހުންތައް އަޅުގަނޑުމެން އެބަހުރި ބިދޭސީންގެ މައްސަލަތައް ހައްލުކުރުމުގަ، ވައްކަމުގަ އަދި މި މާރާމާރީއާ ވައްކަމާ ފޭރުމާ މި ހުރިހާ ކަމެއްގަވެސް އަދި މާލެއިން މި ވަގަށްނަގާ ތަކެތި ގަތުމުގަވެސް މި ހަމަ އަންއެމްޕްލޯއިމަންޓް ހަމަ އެކްސްޕެޓްސް ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަރަކާތްތެރިވޭ ރާއްޖޭގަ. އަދި ކިހިނެއްތޯ ހުޅުމާލެ ސަރަހައްދުގަ މިކަމުގެ ކަންބޮޑުވުން އޮތީ؟ ހުޅުމާލޭގަވެސް އަޅުގަނޑު ކުރިން މި ފާހަގަކޮށްލެއްވިހެން މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ބިދޭސީން އަދި ބިދޭސީންގެ ތެރޭވެސް ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީން ހަމަ މި ވަރަށް ގިނަ އަދަދަކަށް ހުޅުމާލޭގަވެސް މި ހިނގޭ ވައްކަންތަކުގެ ތެރޭ. އަދި ވައްކަން އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންނަށް ވަރަށް ބިރުވެރި މަންޒަރެއް މިހާރު ހުޅުމާލޭގަ އުޅޭ ބިދޭސީން ފަރާތުން ފާހަގަކުރޭ މި ސަފާރީތަކުން މި މަގުރާ މި ޑެލިވަރީ ބޯއި ބައި އަދާކުރުމުގެ ބައިވެސް އެބަ ކުރިޔަށް ގެންދޭ. ހަމަ ބިދޭސީން ވަރަށް ގިނަ އަދަދަކަށް އަޅުގަނޑުމެންނަށް ހަމަ އެ އޮޕަރޭޝަންތަކުން ހަމަ މި ބިދޭސީން ހައްޔަރުވެސް ކުރެވިފަ އެބަހުރި. ދެން މި ބިދޭސީންގެ ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހުޅުމާލެ ޕޮލިސް އަދި މި އިމިގްރޭޝަނާ އެކީގަ ކުރެވުނު މަސައްކަތުން މި ރޯދަމަސް ވުރެ ފަހުން އަޅުގަނޑުމެން ވަރަށް މި އޮޕަރޭޝަނެއް ޖެއްސި. ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީން، ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީން، ހުޅުމާލެ ދިރިއުޅޭ ބިދޭސީން، ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީން ހިފަހައްޓާ އެމީހުން އިމިގްރޭޝަން ހަވާލު ކުރެވިފަވާނެ. މިހާރުވެސް އަޅުގަނޑުމެންނަށް މީގެ އިތުރުން ވެސް ހަމަ އިމިގްރޭޝަންގެ އެހީތެރިކަމާއެކީ އަޅުގަނޑުމެންނަށް މިހާރުވެސް މި ހައްޔަރުކުރޭ ބިދޭސީން ކޮންމެސް ވަރަކަށް އެބަ ހަވާލު ކުރެވޭ ފަރާތްތަކާ ވެސް އަޅުގަނޑުމެންނަށް. އެމަ ބިދޭސީންގެ މި ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ ވެސް ހުޅުމާލޭގެ ހާއްސަ އޮޕަރޭޝަންތަކެއް، ހާއްސަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރިޔަށް އެބަ ގެންދަން. އަޅުގަނޑުމެން ހަމަ މި ކުރެވޭ ވައްކަންތަކާ ހަމަ ބަލާ ބޮޑެތި ވައްކަންތައް ޚާއްޞަކޮށް އޮފީސްތައް ފަޅާލާގެން މި ހިނގޭ ބޮޑެތި ވައްކަންތައް ވެސް ތިބޭފުޅުން މިހާތަނަށް ހަމަ މި މާލެން ކުރެވިދިޔަ ބޮޑެތި ހުރިހާ ވައްކަންތަކެއް ހަމަ ކާމިޔާބުކޮށް ތިބޭފުޅުން ވަނީ ހަމަ އެކަންތައްތައް މިވަނީ ހޯދާފަ ހަމަ ގައިމުވެސް މީހުންނާ މެދު ދައުވާ ކުރުމާ މިކަންކަން ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އަޅުމެންނަށް އެބަ ފާހަގަވޭ ހަމަ މި އާއްމުންގެ މުދަލުގެ ގޮތުގަ މި ހުންނަ ފަސޭހައިން ވަގަށް ނެގޭ ހަމަ މަގުމަތީގަ މި ހުންނަ ސައިކަލް އަދި މިނޫން ވެސް ހަމަ މިފަދަ ތަކެތި ވެސް ހަމަ ވަރަށް ފަސޭހައިން ވަގަށް ނެގޭ ތަންތަން. މީގެ އެބަހުރި އާއްމުން ސަމާލުކަން ދޭންޖެހޭ ވަރަށް ބައިވަރު ކަންތައް. ކޮބާތޯ ހަގީގަތުގަ މިކަމުގަ އާއްމުން ހަމަ ވަރަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައް؟ ހާއްސަ ގޮތެއްގަ މި މާލޭ އޭރިއާއިން މި އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ވޭވް ސައިކަލް ހާއްސަ ގޮތެއްގަ މި ވަގަށް މި ނަގަނީ. ދެން ޖީއެން ސައިކަލްތަކުގަ މި ސްޕެއާ ޕާޓްސް ވަގަށް ނަގާ މައްސަލަ އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރެވޭ. މިހާރު ބޮޑަށް އަޅުގަނޑުމެންނަށް މާލޭ އޭރިއާއިން މި ވޭވް ސައިކަލްގެ އިތުރުން ދެން ހުރި ސައިކަލްތަކުގަ މަޑިދަށުން ވައްކަން ކުރާ ކުރުން އެއީ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ ކަމެއް. ވޭވް ސައިކަލްތައް ހުޅުވަން ފަސޭހަވުމުގެ ސަބަބުން ވޭވް ސައިކަލް ފަސޭހައިން ހުޅުވައިގެން އެ އެއްޗެއް މި އަޅުގަނޑުމެންނަށް މި އީދު ބަންދުގަސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިއްޖެ. ހަމަ ރޫޅާލައިގެން އެބަހުރި ހަމަ އެއްކޮށް ރޫޅާލާފަވެސް ވަގަށް ނަގާ ސައިކަލްތައް. ދެން ކުރިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ވަގަށް ނަގާ އެއިން ކޮންމެސް މީހަކަށް އަގުހެޔޮކޮށް ވިއްކާލުން ނޫނީ ކޮންމެސް އެހެން ދިމާލެއްގަ އަނެއްކާސް އޭނަގެ ބޭނުން ޖެހެންދެން ބަހައްޓާފަ ހުރުން. މިކަހަލަ ކަންތައްތައް އާއްމު މި ބަންދު ތެރޭގަ ހަމަ މި އަޅުގަނޑުމެންނަށް ހަމަ މި އެވްރެޖްކޮށް ދުވާލު ތިން ސައިކަލް ގެއްލިގެން އެބަ ރިޕޯޓް ކުރޭ މިހާރުވެސް. ދެން އީދު ބަންދު ނިމިގެން އަދި މި ޗުއްޓީ ނިންމާލާފަ މާލެ ދުރުވާ ފަރާތްތަކުގެ ސައިކަލްތައް އެ ރިޕޯޓް ކުރެވޭ އަދަދު އަޅުގަނޑުމެން ނެގޭނެ އީދު ބަންދު ނިމުނީމަ. މިހެން ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭއިރު މިއަށް ސަމާލުކަން ދިގު މުއްދަތަކަށް ރަށުން ބޭރަށް ދަންޏާ މި އެބަ ސައިކަލްތަކުގަ ހަމަ ރަނގަޅު ސޭފްޓީއަކާ އެއްކޮށް އެބަ ޖެހޭ ބަހައްޓަން. މިހާރު ހާއްސަކޮށް ވޭވް ސައިކަލްތަކީ ފަސޭހައިން ހުޅުވޭ ކަހަލަ ގޮތަކަށް މި ހުންނަ ސައިކަލްތައް ވާތީ އެ އެއްޗެއް ގިނަ މި ގެއްލެނީ އަޅުގަނޑު. ކިހިނެއްތޯ ހުޅުމާލޭގަ ހަމަ މި ފާހަގަ ކުރެއްވި ކޮންމެސް ވަރަކަށް ސައިކަލްތަކުގަ މި މިސާލަކަށް ދަތުރު ދާ ބޭފުޅުން ނޫނީ ހަމަ މޫދަށް މި ދާ ބޭފުޅުން ހަމަ ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް ތަޅުދަނޑި ޖަހާފަ ދިއުމާ މި ކަންތައްތައް. ކިހާވަރަކަށް ހުޅުމާލޭގަ ސައިކަލްގެ ވައްކަން އެބައޮތްތޯ؟ އަޅުގަނޑުވެސް ފާހަގަކުރޭ މި ހުޅުމާލޭ މި ގެއްލޭ ސައިކަލް. ދެން ހަނީފްވެސް ފާހަގަކޮށްލެވެން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ހުޅުމާލޭ މި ސައިކަލްތައް ވަގަށް ނަގައިގެން މި އަޅުގަނޑުމެން އޮޕަރޭޝަން ތެރެއިން ނޫނީ ޓްރެފިކް ޕޮލިހުން މަގުމަތީގަ މި ވީޕޮއިންޓް ޖަހައިގެން ހުޅުވާ ބަލާއިރުވެސް މި ގެއްލިފަ ހުންނަ ސައިކަލްތައް މި އިންނަނީ ގިނައިން ހަމަ ބޮޑަށް ހަމަ ދަތުރު ކުރުކޮށްލުމުގެ ނިޔަތުގަ ވަރަށް ގިނައިން އެބަހުރި. ހާއްސަކޮށް މި ކުށުގެ ވެށީ ގުޅޭ ފަރާތްތަކުން ސައިކަލް ބޭނުންކޮށްފަ އެބަހުރި. ދެން މި ސައިކަލް ހަމަ ވަގަށް ނެގުމުގެ އިތުރުން ހަމަ ސައިކަލް ވަގަށް ނަގައިގެން އޭގެ ސްޕެއާ ޕާޓް ބަދަލުކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ހުޅުމާލޭގެ ވެސް ހަމަ ހިނގަމުންދާ ކަމެއް. ދެން އެއާއެކީ އަޅުގަނޑުމެން ކުރިންވެސް މި ފާހަގަކޮށްލެވިހެން މި ސައިކަލްގެ ޕޮކެޓަށް މި އަގުބޮޑު މޮބައިލް ފޯނު ނޫނީ ވޮލެޓް ޖެހުމަށް ފަހު ކަސްރަތަށް ދިޔުން ނޫނީ މި މޫދަށް ގޮސް އުޅޭއިރުގަ މި އެއްޗެހިތައް ގެއްލިގެން ވެސް އެބަ. އަދި ހަމަ ސައިކަލް ތަޅުދަނޑި ޖަހާ ބަހައްޓާފަ ހަމަ މޫދަށް ދާ ބޭފުޅުން ވެސް އެބަ ފާހަގަކުރޭ. އަޅުގަނޑުމެން ހުޅުމާލޭގަ ހާއްސަކޮށް ބީޗް ސަރަހައްދުގަ ޕެޓްރޯލް ކުރާނެ، އާއްމުކޮށް ގިނަ މީހުން ގިނަ ގަޑިތަކުގަ އެތަނުގަ ޕެޓްރޯލް ކުރަމުން ގެންދާނެ ފުލުހުން. އަޅުގަނޑުމެން ފުލުހުން އެތަނުގަ ޕެޓްރޯލް ކުރަމުން ގެންދާ ދާއިރުގަސް ވަރަށް ގިނަ އަދަދަކަށް ފާހަގަކުރެވޭ ތަޅުދަނޑި ޖަހާ ބަހައްޓާފަ ހުންނަ މައްސަލަ. ވަރަށް ގިނައިން އަޅުގަނޑުމެން އޭގެ ވެރިފަރާތަށް ނުފެނުނީމަ ތަޅުދަނޑިތައް ހުޅުމާލެ ޕޮލިސްއަށް ގެނެސް މި ކައުންޓަރުގަ ބަހައްޓަން އެ ބައެއް ފަރާތަކުން އައިސް ހަމަ ހަވާލުވެގެން ދޭ. އެހެންވީމަ މީ ތިބެ މި ބޭފުޅުން ވަރަށް ބޮޑަށް ސަމާލުވާން އެބަ ޖެހޭ ކަމެއް. އެ ސައިކަލަކީ ބުނާ ކަމަށް ވަންޏާ ވަރަށް އަގުބޮޑު މުދަލެއް. މި ގެއްލިގެން އަޅުގަނޑުމެން މި ހޯދަން ކުރޭ މަސައްކަތަކީ ވެސް ވަރަށް ބުރަ އުނދަގޫ މަސައްކަތެއް. ވަރަށް ގިނަ މި ކެމެރާ ފުޓޭޖް ބަލައިގެން ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްގެން ވަރަށް ގިނަ ފަހަރު ހަމަ މި ދެފަރާތް އެކީ ކުރެވޭ މަސައްކަތުން ސައިކަލް ފެނޭ. ފެންނައިރު ހުންނަނީ މި ގެއްލުމެއް ނުދީ. އެހެންވީމަ އެބަ އެނގޭ މި ދަތުރު ކުރުކޮށްލުމުގެ ގޮތުން ކުރެވޭ ކަމެއްކަން. އެހެންވީމަ އަޅުގަނޑު މި އެދުމަކީ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ސައިކަލްގަ މި ކުރެވޭ ވައްކަންތަކާ މި ކަންތައްތަކަށް ސަމާލުކަން ދީގެން ތަޅުދަނޑި ފަދަ ތަކެތި އަދި ނޫނީ އަގުބޮޑު އެއްޗެހިތައް ސައިކަލް ބަހައްޓާފަ އެ ދާ ދިޔުން މަދުކޮށް ނޫނީ އެކަމަށް ސަމާލުކަން ދިނުން އިތުރު. މިހާރު އަޅުމެންނަށް މާލެ ސަރަހައްދުގެ އާބާދީ އަދި މާލެއަކީގަ ހުޅުމާލެއަށް މި އަންނަމުންދާ ތަރައްގީތަކާ ވެސް އެކީގަ ވަރަށް ބޮޑަށް ފުލުހުންގެ ޚިދުމަތްތައް އަދި މިހާރު މި އަމަލު ކުރަމުންދާ ގާނޫނާ އެކީގަ ވަރަށް ބޮޑަށް އެބަ ފުޅާ ކުރެވިގެންދޭ ފުލުހުންގެ ޚިދުމަތް ވެސް. ދެން އަޅުމެންނަށް މި ޚިދުމަތްތަކުގެ ތެރެއިން ވެސް މިހާރު ފުލުހުންގެ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މާލެ ސަރަހައްދުގެ ކެމެރާ ހަރުކުރުމުގެ މަސައްކަތް ފުލުހުން މި އަޅުމެންނަށް މި ގާނޫނު އައުމުގެ ކުރިން ވެސް ކުރެވިދިޔަ މަސައްކަތެއް ގޮތުގަ ފާހަގަ ކުރެވިފަ ވަނީ. ކިހިނެއްތޯ ހަގީގަތުގަ ކެމެރާ މި ހަރުކުރުމުގެ މަސައްކަތް މިހާރު ކިހާ ހިސާބެއްގަތޯ ވަނީ؟ މިހާރު މާލެ ސަރަހައްދުގަ މި ވަރަށް ގިނަ އަދަދެއްގެ ކެމެރާތައް ހަރުކުރެވިފަ ހުރީ މިހާރުވެސް. ދެން އަޅުގަނޑު އޭގަ މި އަޕްޑޭޓެއް މި ބަލާ ނުލެވި މި އާދެވުނީ. އެ އަޅުގަނޑުމެންގެ ޓެކްނޮލޮޖީ ޑިޕާޓްމަންޓުގެ ފަރާތުން އެ ވަރަށް ފުޅާ ދާއިރާގެ އެކަން ކުރަމުން އަންނަނީ. މިހާރުވެސް މާލޭގަ އެކި ސަރަހައްދުތަކުގަ މި އަޅުގަނޑުމެންގެ ސަވައިލެންސް ކެމެރާތައް ހުންނާނެ ހަރުކުރެވިފަ. އަދި އޭގެ އިތުރުން ވެސް މިހާރުވެސް އެކަން ފުޅާކުރުމުގެ މަސައްކަތް އެބަދޭ ކުރިއަށް މިހާރުވެސް. އަދި ކިހިނެއްތޯ ހުޅުމާލެ އޭރިއާގެ ހަމަ ރައްކާތެރި ކުރުމަށްޓަކާ ކެމެރާ ހަރު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދަނީ؟ ހުޅުމާލޭގަ މި ވަރަށް ގިނަ މި އާއްމު ފަރާތްތަކެއްގެ ކެމެރާތަކެއް ވެސް މިހާރު ހުރޭ ހަމަ ހަރުކުރެވިފަ. އަދި މި ފުލުހުންގެ ވަރަށް ގިނަ ކެމެރާތައް ވެސް އަޅުގަނޑުމެން މި ދޭތެރެއަކުން މި އެޗްޑީސީއާއެކީ ބޭއްވުނު ބައްދަލުވުމުގަ މަގުމަތީގަ މި ލައިޓް ހަރުކޮށް ނިމުމުން އެއާ އެކީގަ ހަމަ ކެމެރާ ޕްރޮޖެކްޓް ވެސް ކުރިއަށް ގެންދާން ވާހަކަ ފާހަގަކޮށްފަ އޮތީ. މި އެހެންވީމަ އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ހުޅުމާލޭގަ މި ކެމެރާ ސިސްޓަމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން ދާނެ ކަމަށް. އަދި ވަރަށް ގިނަ ޕަބްލިކް ފަރާތްތަކުން ވެސް މިހާރު އެބޭފުޅުންގެ ވިޔަފާރިތަކާ އެއްޗެއް ރައްކާކުރުމަށްޓަކާ ހަމަ ކެމެރާ ހަރުކޮށްފަ ހުރޭ. އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ ގައިމުވެސް ކުރޭ. މައްސަލަތައް ތަހުގީގު ކުރަމުން ދާއިރުގެ ފުޓޭޖްގެ ބޭނުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ ލިބިގެންދޭ. އާދެ، ވައްކަން ކުރަމުން ދާ ފަރާތްތަކުން މިހާރު ހަމައެކަނި ވައްކަން މި ކުރަނީކީ ގޯތިގެދޮރާ ވަދެ ނޫނީ ސައިކަލްތައް މި ވަގަށް މިފަދަ ކަންތައްތައް އެކަންޏެއް ނޫން ވައްކަން ކުރުމުގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަ. ޚާއްޞަކޮށް ސައިބާ ކްރައިމްސްގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަވެގެން ދޭ ވަރަށް ގިނަ އެކި އެކި ހަމަ އާ އީޖާދުތަކާ ޓެކްނޮލޮޖީގެ ތެރޭ މި ވައްކަމުން ގޮސް ހަމަ ވަރަށް ބޮޑަށް ފުޅާވެ، މީހާ ނުފެންނަ ގޮތަށް ހުރެގެން ކުރެވޭ ވައްކަންތައް ވެސް ވަރަށް ބޮޑަށް ފުޅާވެގެންދޭ. ހަގީގަތުން މިފަދަ ވައްކަންތައް ކިހާ ވަރަކަށް މިވީ ދުވަސްތަކުގެ ތެރޭގަ ފުޅާވެފަ ވޭތޯ؟ އަދި މިކަންކަމަށް ކިހާ ވަރަކަށް އާއްމު ރައްޔިތުން ސަމާލުކަން ދޭންޖެހޭތޯ؟ ހާއްސަ ގޮތެއްގަ މި ސްކޭމް އިނގޭތޯ، މި އަޅުގަނޑުމެން މިހާރު އާއްމު ގޮތެއްގަ މި ސައިބާ ކްރައިމް އެއްކޮށް ނުފެތޭ. އެހެންނަމަވެސް މި ސްކޭމް ގޮތުގަ ފޯނު ބޭނުން ކޮށްގެން މި ހިންގާ މައްސަލަތައް މި ވަރަށް ގިނަ އިނގޭތޯ. އެވްރެޖްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ އެވްރެޖްކޮށް ދުވާލަކު ދެތިން މައްސަލަ ހުށަހެޅޭ. މިހާރު އަދި އޭގެ އިތުރުން އަންނަ ޝަކުވާއެއް މި ތިމަންނަގެ އެކައުންޓް އިންއެކްޓިވް ވެއްޖެ، ފްރީޒް ކޮށްފިއޭ ބޭންކް އޮފް މޯލްޑިވްސް. މި ކިހިނެއްކަމެއް ނޭނގެ މި ވީ. މިގޮތަށް މި ވަނީ އެ ސްކޭމް ހިންގާ ފަރާތުން އެ އެކައުންޓަށް ލާރި ޓްރާންސްފާ ކުރީމަ، އެ އެކައުންޓުން އަދި އިތުރު އެކައުންޓަކަށް އަދި އޭގެ އިތުރު މި ޓްރިޕަލް ވެގެން މި ދާ ގޮތަށް ވެސް އެބަ ދޭ ބައެއް ފަހަރު މި ލާރި ޓްރާންސްފާ ވެގެން. މިހެން ދާ އެކައުންޓްތައް ބޭންކުން އެބަ ކޮމްޕްލެއިންޓްތަކަށް، އާއްމު ފަރާތުގެ ކޮމްޕްލެއިންޓްތަކަށް ހަމަ އިންއެކްޓިވް އެބަ ކުރޭ. އެހެންމަ މި ކޮންމެ ފަރާތަކުން ވެސް އެބަ ވިސްނަން ޖެހޭ މިގޮތަށް އެކައުންޓަށް ވަންނަ ލާރިތައް މި ނުދަންނަ މީހެއްވެސް، ދަންނަ މީހެއްގެ ފަރާތުން ވެސް ލާރި އެގޮތަށް އަންނަ ކަމުގައި ވާނަމަ، އޭގެ ބޭންކުން އެބަ އަޅާ ފިޔަވަޅުތަކެއް. ހާއްސަ ގޮތެއްގަ ބޭންކުން ފްރީޒްކޮށް އެބަ ކޮށްލާ، އިންއެކްޓިވް އެބަ ކޮށްލާ އެކައުންޓް. ކޮށްލުމުގެ ސަބަބުން އެ ފަރާތަށް ދަތިތަކެއް އެބަ ދިމާވޭ. ދެން އަޅުގަނޑުމެންނަށް މައްސަލަ ހުށަހެޅީމަ އަޅުގަނޑުމެންނަށް އޭނަގެ ކަމެއް ތުހުމަތު ކުރޭ، އޭނަގެ ފަރާތަށް ތުހުމަތު ކުރޭ ކަމެއް ނެތްކަމުގަ ވާނެ. އެޔަށްވެސް އެބަ ނަގާ ވަގުތުތަކެއް އަޅުގަނޑުމެން ނިންމާ ރިޕޯޓް ދޭން ވެސް. އެހެންމަ މިއަދު ސިޓީ ލީކަމުގެ އަދި އަޅުގަނޑުމެންނަށް ހަފްތާގެ ތެރޭގަ މައްސަލަ ނިންމާ ނުވަ ފޮނުވޭނެ. މިގޮތަށް ހުންނަ ކަންތައްތައް ހާއްސަ ގޮތެއްގަ މި އަންނަނީ މި ކޮންމެސް ތަނަކުން މި ޑެލިވަރީ ކުރަން ތަކެތިތަކެއް ޑެލިވަރީ ކުރުމުގެ އިތުރުން ދެން އަންނަނީ އެ ޑެލިވަރީއާ ގުޅިގެން އެ ފިހާރައިން ނުލިބޭ އެއްޗެއް އެހެން ފިހާރައަކުން ނަގާދޭށޭ، މި ބިލާ އެއްކޮށް އިތުރު އެޑްވާންސް ލާފަ ތިމަންނަމެން މި ޕޭމެންޓް ހަދާދޭނަމޭ މި ފިހާރަޔަށް. މި އެގޮތަށް ހެދުމުގެ ސަބަބުން އެގޮތަށް ލާރި ޓްރާންސްފާ ކުރީމަ، އެ ލާރި ވަގުތުން އެބަ އަނެއްކޮޅުން އެބަ ނަގާ ޓްރާންސްފާ ކުރުމާ. އެ ހިސާބުން އެ ޓްރާންސެކްޝަންތައް ނިމުނީ. ގިނަ ފަހަރު ލާރި ހުންނާނެ ނަގާފަ. މީހުން އައިޑެންޓިފައި ކުރެވިގެން މި ގިނަ ފަހަރު މި ކަންތައްތަކުގަ މި ފާހަގަކުރެވެނީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރީއްޗަށް ވަރަށް ސާފުކޮށް ހަމަ މީގަ ހަމަ ގިނަ ފަހަރު އެނގޭނެ މީ ކިހިނެއްކަން މި ވަނީ ވެސް. އެހެންވީމަ ނުދަންނަ ފަރާތްތަކާ އެއްކޮށް މިކަހަލަ ޑީލްތައް ހެދީމަ ގެއްލުންތައް އެބަ ދިމާވޭ އާއްމު ފަރުދަށްވެސް، މި ކޮމްޕެނީ ޝަހުސްތަކަށް ވެސް އެބަ ގެއްލުންތަކެއް އެބަ ދިމާވޭ، ގިނަ އަދަދަށް ލާރިތައް ގެއްލި. ދެން މީގެ އަނެއް ފަރާތަކީ މިގޮތަށް ލާރި، ކުރިން އަޅުގަނޑު ދެންނެވިހެން އެކައުންޓްތަކަށް ލާރި ޓްރާންސްފާވެ މީގެ އުޅެދާނެ، ހަމަ ސަސްޕިޝަން މީހުން ވެސް އުޅެދާނެ. އެކަމަކު އިނޮސެންޓް މީހުން ވެސް މީގެ ތެރޭ އެބައުޅޭ ނޭނގި އެކައުންޓަށް ލާރި ޓްރާންސްފާ ކޮށްގެން އެ ލާރި ރޯލް ނަގާފަ އަނެއް ފަރާތަށް ހަވާލު ކުރީމަ އެ އެކައުންޓް ވެސް އިންއެކްޓިވް ވެގެން މިދަނީ. އޭގެ ސަބަބުން ގެއްލުންތައް އެބަ ދިމާވޭ އެ ފަރާތަށް ވެސް. އިނޮސެންޓް މީހާއަށް ވެސް އެ ގެއްލުން އެބަ ދިމާވޭ. އެހެންމަ މި ލާރި ނެގުމުގަ ހާއްސަކޮށް ވިސްނަންވީ ނުދަންނަ މީހަކު އެހެން ޓްރާންސްފާ ކުރާ އެއްޗެއް ވިއްޔާ ޔަގީންކޮށްފަ ނޫނިއްޔާ އެ ލާރި އެ ފަރާތަށް ހަވާލު ނުކުރަން. ނޫނިއްޔާ އެ ފަރާތެއް ބުނާ ކަމަށް އެ އެކައުންޓަކަށް ޓްރާންސްފާ ކުރުމަށް ވަގުތުކޮޅެއް ނަގާފަ ޔަގީންކޮށްފަ ނޫނިއްޔާ އެ ލާރި އެގޮތަށް މި އެހެން އެކައުންޓަކަށް ޓްރާންސްފާ ނުކުރަން. އެހެން ނޫނިއްޔާ މި ވާގޮތަކީ މި އޭގެ ސަބަބުން އެތައް ބަޔަކަށް އެބަ ގެއްލުންތަކެއް އެބަ ކުރިމަތިވޭ. ބޭންކް އޮފް މޯލްޑިވްސްއަކުން އަޅުގަނޑަށް ހިއެއްނުވޭ ގުޅާނެހެން އެކައުންޓް މިހާރު މައްސަލަ ޖެހިގެންނޭ މި އުޅެނީ. އެހެން އެކައުންޓަކަށް ލާރި ޓްރާންސްފާ ކޮށްފަ އާ އެކައުންޓެއް ހަދާފަ އެކައުންޓަށް ޓްރާންސްފާ ކުރާނެ. މި ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުކުރާނެ ކަމެއް މި. ބޭންކް އޮފް މޯލްޑިވްސްގެ ކަންތައްތަކުގެ ތެރެއިން ހަމަ ބޭންކް އޮފް މޯލްޑިވްސުން އެބަ އެކަން އެބަ ވަރަށް ބޮޑަށް ރެސްޓްރިކްޓް ހިފަހައްޓާ. އެހެން މި ވާގޮތަކީ މި އަވާގަ މި ސްކޭމް ކޯލް ހިންގާ ފަރާތަށް އަވާގަ މީހުން ޖައްސައިގެން މި ހަމަ ކޮންމެ ދުވަހަކު މިހާރު އެބަ އާދެ އަޅުގަނޑުމެންނަށް މި ދުވަސްކޮޅަކީ މި ފްލެޓު މި އެގްރިމެންޓް ސޮއިކުރާ ދުވަސްކޮޅު. ފްލެޓް ލިބެނީ ކިޔާފަ އެބަ އާދޭ މި ދުވަސްކޮޅު. އިނގޭތޯ؟ ފްލެޓް ވިއްކަން ވެގެންނޭ. މި ފްލެޓް ގަން ތިމަންނަ ފްލެޓް ދޫކޮށްލަނީ. މިހާވަރަށް ޖަމާކޮށްފިޔާ، މިހާވަރަށް ލާރި ތިމަންނަ މި ފްލެޓް ދޫކޮށްލާނެ. މިކަމުގަސް އެބަ ޖެހޭ ބައެއް މީހުން. މި ވިސްނަން އެބަ ޖެހޭ. މި ފަސޭހައިން ކުރެވޭނެ އިދާރީ ގޮތުން ހުންނަ ބައިވަރު ކަންތައްތަކަށް އަދި ލާރި ޓްރާންސްފާ ކުރަން ބުނެ ޓްރާންސްފާ ކޮށްލާ މައްސަލަތައް މި ހުންނަނީ. ދެން މި ފާހަގަކުރެވެނީ ރައްޓެއްސަކު ލާރިއެއް ބޭނުންވެގެން ރައްޓެއްސެއްގެ ނަމުގަ މި ގުޅަނީ. ރައްޓެއްސެއްގެ ނަމަށް ގުޅާއިރު، ރައްޓެހި ފަރާތުގެ އެ ނަންބަރެއް ނޫން މި ގުޅަނީ. ކޮންމެސް އެހެން ނަންބަރަކުން މި ގުޅަނީ. ގުޅާފަ ބުނީ ލާރި މި އެކައުންޓަށް ޓްރާންސްފާ މި ވަރަށް ދަތިވެގެންނޭ މި އުޅެނީ. އެކަމަކު މި ނިކުންނަ މައްސަލަޔަކީ ފަހު ވަގުތުގަ ދެތިން ދުވަސް ފަހުން މި އެނގެނީ މި އަދި ރަނގަޅު މީހަކަށް ނޫންކަން މި ލާރި ޓްރާންސްފާ ކުރެވުނީ. އޭނަ ހާލުގަ ޖެހިގެން ނޫންކަން މި ޓްރާންސްފާ ކުރެވުނީ. މިކަހަލަ ގޮތަކަށް އެބަ އާދޭ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ. އަބަދުވެސް ލާރި ޓްރާންސްފާ ކުރާއިރު ވަރަށް ވިސްނުންތެރިކަން އެބަ ބަހައްޓަން ޖެހޭ. އަޅުގަނޑު މި ކުރީގެ ޕްރޮގްރާމްތަކުގަސް އިންނާނެ ފާހަގަކޮށް މި އެ ދަހިވެތިކަމުގަ އަޅުގަނޑުމެން ނުޖެހޭށޭ. ނުޖެހި އަޅުގަނޑުމެން ވިސްނުންތެރިކަން އެބަ ގެންގުޅެން ޖެހޭ. މި ފަސޭހެން މި ޓްރާންސެކްޝަންތަކަކީ ފަސޭހެން ހިންގޭނެ ޓްރާންސެކްޝަންތަކެއް ނޫން. ފަސޭހެން ލިބޭނެ އެއްޗެއްސެއް ނޫން. ކުޑަ އަގުގަ މި 1.5 މިލިއަން ރުފިޔާ ލިބޭ ފްލެޓެއް އެޑްވާންސްކޮށް 20,000 ރުފިޔާ ޖަމާކުރީމަ އެ ހުރިހާ އެރޭންޖްމަންޓެއް މި ނުފެންނަ މީހަކާ އެއްކޮށް ހެދުން އެއީ އަޅުގަނޑަށް ހިއެއްނުވޭ އެންމެ ރަނގަޅު މި ޑީލެއް ހޭ ކުރެވެނީ. މިކަހަލަ ކަންތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މިހާރުވެސް. އާދެ. އަޅުގަނޑު ހަމަ މި ވައްކަންތަކަށް ބަލާއިރު ހަމަ ދެންމެ ހަމަ މި ހަނީފް އެ ފާހަގަކުރެއްވި ގޮތަށް މީހާ ނުފެނި ހުރެގެން މި ކުރެވޭ ވައްކަންތައް މި ކުރަނީ ހަގީގަތުގަ ވަރަށް މޮޅަށް މި ވައްކަން ކުރާ މީހުން އޭގެ ތެރެއަށް ވަދެ ހަމަ އަނެއް މީހާގެ ސިކުނޑިއަށް ވަރަށް ބޮޑަށް ވަދެގަތުމަށް ފަހުގަ ވައްކަންތައް ކުރެވިގެން މިދަނީ. މިކަން ހުއްޓުވުމަށްޓަކާ ތިބޭފުޅުން ހަމަ ކުރައްވާ މަސައްކަތުގެ ވާހަކަ ފާހަގަކުރެއްވި. ހަގީގަތުގަ މިފަދަ ވައްކަންތައް މި އިތުރުވެގެން މިދަނީ މައިގަނޑު ގޮތެއްގަ ކޮން ސަބަބަކާ އެކީގަކަމަށްތޯ ލަފާ މި ކުރެވެނީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑުމެން މި ހާއްސަކޮށް މި ކޮވިޑާ ގުޅިގެން އަޅުގަނޑު އެންމެން އަތުގަސް ވަރަށް އަތްމަތި ދަތިވެއްޖެ. އެންމެން ކުރަމުންދާ ވަރަށް ގިނަ ފަރާތްތަކުގެ ވިޔަފާރިތައް ހަމަ މި ބިކަވެގެން ހިނގައްޖެ. އެހެންވީމަ ކޮންމެ ފަރާތަކުން ވެސް ބޭނުންވޭ އެ ލާރި ރުފިޔާ ލިބެން ހުރި ގޮތެއް ވިއްޔާމު އެ ފަސޭހަ މަގެއް ނަމަވެސް އެބަ ހިޔާރު ކުރޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އިއްޔެ ހުށަހެޅުނު މައްސަލައަކީ އެކަކު ގުޅާފަ މި ބުނަނީ މިވެނި އޭނައަކީ ޑެލިވަރީ ކުރާ މީހެއް، ތަރުކާރީ އެއްޗެހި މި ގަސް ކާނާ އެއްޗެހިތައް. އޭނަ ކައިރި މި ބުނަނީ މިވެނި ދޯންޏަކަށް އެއްޗެހިތަކެއް އަރުވާ. އޭނަ ފުރަތަމަ ކޯ ގާތްގަނޑަކަށް ބުންޏާ މި 17,000 ރުފިޔާގެ އެއްޗެހިތަކެއް ފުރަތަމަ އޭނަ ގެންދިޔަ. ހަމަ އެމީހާ ދެވަނަ ފަހަރަށް ގުޅާފަ މި އިތުރަށް އެއްޗެހިތަކެއް. އޭނަޔަށް މި ގޯހެއްކަން މި އެނގުނު ހިސާބަކީ ތިންވަނަ ކޯލުގަ އެ އަންނަ ތަފާތު އައިޓަމެއް ނަގަން ރިކުއެސްޓް ކުރީމަ މި އެނގުނީ މި އަދި ގޯހެއްކަން މި ހެދެނީ. އޭގަ ހަމަ ގައިމުވެސް ބުނާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ހިސާބަށް ބަލާލިއިރު 50,000 ވަރު މަތީ އަދަދެއްގެ މި ވައްކަމެއް އެ ދިޔައީ ވެސް. އެހެންވީމަ ކޮންމެ ފަރާތަކުން ވެސް އެބަ ބޭނުންވޭ މި ލާރި ލިބެން އޮތް ފަސޭހަ މަގު އެބަ ހިޔާރު ކުރޭ ކޮންމެ. ހިޔާރުކުރާ ހަގީގަތު ބުނަންޏާ އެ ވަރަށް ނުރައްކާ ކަމެއް. ކިތަންމެ ލާރި ބޭނުން ކަމުގައި ވިޔަސް ނުދަންނަ މީހަކު އެ ކޮށްލާ ކޯލެއްގެ ސަބަބުން އަޅުގަނޑުމެން އޭނަޔަށް މި ޓްރާންސްފާތަކެއް ހެދި މިކަހަލަ ކަންތައްތަކެއް ކުރާ ކަމުގަ ވަންޏާ އެ ވަރަށް ބޮޑު މައްސަލަތަކެއް. އެހެންވީމަ މީތީގަ އަޅުގަނޑު އެބަޖެހޭ ސަމާލުވާން މިފަދަ ކަމެއް ހާއްސަކޮށް ވަންޏާ. އަޅުގަނޑުމެން އެބަ ދިމާވޭ ހުޅުމާލޭން ހަމަ އަޅުގަނޑުމެން ތަހުގީގު ކުރި މައްސަލަ 3 މަސް ތެރޭގަ އެކަކަށް ހަމަ އޭގެ ދެފަހަރު ދެ ކޯލް އައިސްގެން ދެފަހަރު ވެސް އެ މަޅީގަ ޖެހިގެން އަޅުގަނޑާ ހަމައަށް އައިސް އެބަ. އެހެންވީމަ މިހާރު ވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަމާލުވާން. އެހެން ނޫނީ އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް ހުޅުމާލޭގަ އަޅުގަނޑުމެން މި ތަހުގީގު ކުރަމުންދާ މައްސަލަތައް ވެސް ހަމަ ބުނަންޏާ ސީދާ އަދަދު ނުކިޔޭ ކަމުގަސް ވަރަށް ބޮޑު އަދަދެއް ހަމަ ފައިސާއިން ގުނާ ކަމަށް ވަންޏާ ހުރިހާ މައްސަލައެއްގަ އެބަ ހިމެނޭ. ހަމަ ވަރަށް ބޮޑު ސަމާލުކަން ދޭންޖެހޭ މައްސަލައެއް މި ސްކޭމް ކޯލް. އަޅުގަނޑުމެން ހަމަ މި ދެ ތަހުގީގު ކުރި މައްސަލައެއްގަ މި އެކައުންޓަށް ފައިސާ ޖަމާކޮށްފަ ދެކުނު ރަށަކަށް މި ޖަމާކުރީ. އަޅުގަނޑުމެން އެތަނުން ފުޓޭޖް ނަގާ ބެލިއިރުގަ ފައިސާ ޖަމާކުރިތާ ބަރާބަރު މި މިނެޓެއް ނުވަނީސް އެ ފައިސާ އެ އެކައުންޓުން ނަގާފަ އެބަހުރި، ނޫނީ ޓްރާންސްފާ ހެދިފަ އެބަހުރި. އެހެންވީމަ ވަރަށް ބޮޑަށް ރޭވިގެން އެ ޓީމެއްގެ ގޮތުގަ ތިބި ބަޔަކު ކުރަމުން ދާ ކަމެއް މި. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން މިފަދަ ކަންތައްތަކަށް. ވަރަށް ތަފްސީލީ ގޮތެއްގަ ދެބޭފުޅުން ވެސް ދިފާ ކުރެއްވި. ކޮބައިތޯ ނިންމާލުމުގެ ކުރިން ދެބޭފުޅުން ވެސް ވައްކަން ކުރުން ހުއްޓުވުމަށް ފުލުހުން މި ކުރަމުންދާ މަސައްކަތުން އެކަނި މިކަން ހަމަ ކުރުމަކީ މި ހަމަ ނާދިރު ކަމަކަށް ވާނެ. ހަމަ އާއްމު ރައްޔިތުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބޭ ވާހަކަ ފާހަގަކުރައްވާ. ކޮބައިތޯ ނިންމާލުމުގެ ކުރިން އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ އަޅުގަނޑު މި ފާހަގަކޮށްލަން އޮތީ މި މާލޭ އޭރިއާގަ މި ވައްކަމުގަ މި ތުހުމަތު ކުރެވޭ މިހެން ވައްކަމުގަ އުޅޭ ބައިވަރު ފަރާތްތަކެއް އެބަ ހަމަ ދޫވެފަ އެބަ ތިއްބޭ. ހާއްސަ ގޮތެއްގަ މި ރޭގަނޑު ދަންވަރު ދުވާލު ގަޑީގަސް މި އެ ސަރަހައްދުން އާއްމުކޮށް ނުފެންނަ މީހެއް. މިސާލަކަށް މި ފިހާރަ ސަރަހައްދު، މިސާލަކަށް އެ ހުންނަ ފިހާރައެއް ނޫނިއްޔާ ކޮންމެސް ގެއެއް ސަރަހައްދުން ނުފެންނަ މީހަކު އޭނަ އެ އުޅޭ ގޮތް، އޭނަ އުޅެނީ އެ ގެޔަށް ވަންނަން ނޫނިއްޔާ ތަނަކަށް ވައްކަން ކުރަން ދަންވަރު ގަޑީގަސް މި ފާޑަކަށް އެ ކޮންމެ އާއްމުކޮށް ނޫޅޭ ގޮތަކަށް ބަޔަކު އުޅެންޏާ، މީހަކު އުޅެންޏާ އެކަން 119އަށް ލަސްނުކޮށް ރިޕޯޓް ކުރައްވާށޭ. އޭރުން އަޅުގަނޑުމެންގެ ސަވައިލެންސް ކެމެރާތަކުން އަޅުގަނޑުމެން ބަލާލުމުގެ އިތުރުން އަޅުގަނޑުމެންގެ ބީޓެއް ވެސް ފޮނުވާފަ އަޅުގަނޑުމެންނަށް އިތުރަށް އެކަން ވެރިފައިކޮށް، އެކަން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އިތުރު ބާރެކޭ އެއީ ޕްރޮއެކްޓިވްކޮށް މަސައްކަތް ކުރުމަށްޓަކާ. މިހާރު ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ހިނގާފަ ދާއިރު ވެސް މި ބައެއްފަހަރު ފެންނަ ކަމަށް ވެސް ނަހަދާ ބައެއް ފަރާތްތަކުން އެބަ ދޭ. އެހެން ދާކަމުގަ ވާނަމަ ވައްކަން އަޅުގަނޑުމެންނަކަށް ދަށެއް ނުކުރެވޭނެ. ކުށްކުރުން އަޅުގަނޑުމެން ޕްރޮއެކްޓިވް ވެގެން އަޅުގަނޑުމެން މިހާރުވެސް މާލޭ ސަރަހައްދުން ވަރަށް ގިނަ ވައްކަންތައް ހުއްޓުވާފަ އިންނާނެ އިނގޭތޯ. ތަނަށް ވަދެ އޮއްވަސް އަޅުގަނޑުމެން ފިހާރަތެރެ ވަދެ ވައްކަން ކުރަން އޮއްވަސް، އިމަ ގޭތެރެ ވައްކަން ކުރަން އޮއްވަސް ނަގާފަ ހުންނާނެ އަޅުގަނޑުމެން. އެކަމަކު ބައެއް ފަހަރުތަކުގަ އަޅުގަނޑުމެންގެ ސަވައިލެންސް ތެރެއިން ވެސް ނުހޯދޭ އެއްޗެއް އެބަ އާދޭ. ބައެއް ފޯނުތަކާ، މި ބައެއް އަގުބޮޑު ސާމާނު ވެސް ހަމަ ގެއްލިގެން ހަމަ އެއްކޮށް ނުފެނިގެން، އަޅުގަނޑުމެން ތަހުގީގުން ވެސް އެވަރަކަށް ސަޕޯޓެއް ނުލިބިގެން އެބަ ގެއްލޭ އެއްޗެއް އެބަ ދޭ. އެހެންވީމަ މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ހުއްޓުވޭނީ އެ ސަސްޕެކްޓް ކުރެވޭ ފަރާތްތައް އެ ސަރަހައްދަށް މިސާލަކަށް ކޮންމެ ފަރާތެއް ވެސް އާއްމުކޮށް އެ ސަރަހައްދެއްގަ އުޅޭ މީހުން އެނގޭނެ. އެ ސަރަހައްދުން ނުފެންނަ މީހަކު ނުގަޑިއެއްގަ ނުގޮތަކަށް އުޅޭ ކަމުގައި ވާނަމަ އެ ކަންތައްތައް ލަސްނުކުރައްވާށޭ އަޅުގަނޑުމެން. އޭރުން އަޅުގަނޑުމެންނަށް އެބަ ޕްރޮއެކްޓިވްކޮށް މަސައްކަތް ކުރެވޭ. މިހާރުވެސް އަޅުގަނޑުމެންނަށް ރޭ ހާއްސަކޮށް މި ވައްކަން އިތުރު ގަޑިތަކުގަ މާލެ ތެރޭގަ ޕެޓްރޯލް ކުރަމުން ދާއިރު އެކަންތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން އެބަ ދެން އަޅުގަނޑުމެން. ސަމާލުކަން ދީގެން އެކަންތައް ހުއްޓުވުމަށްޓަކާ މަސައްކަތް އެބަ ކުރޭ. ދެން އަޅުގަނޑުމެން މިގޮތަށް އަޅުގަނޑުމެންގެ ބެލުމުދަށަށް ގެނެވޭ ތަކެތި ގިނަ ފަހަރު މި ވެރިޔަކު ނުވެފަ މި ހުންނަނީ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންނަށް މި އިއުލާން ކުރެވެނީ ޕޮލިސް ވެބްސައިޓުގަ. ވެބްސައިޓު ބަލާވަރު ތަންކޮޅެއް ކުޑައިހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އަބަދުވެސް ޕޮލިސް ވެބްސައިޓު ބެއްލެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ހަމަ ޑެއިލީކޮށް ހަމަ ގެއްލޭ ތަކެތި، ގެއްލިގެން ހުށަހެޅޭ ތަކެތި، މި އަޅުގަނޑުމެންގެ ބެލުމުދަށަށް އަންނަ ތަކެތި އަޅުގަނޑުމެން އެބަ އިއުލާނު ކުރަން ފޮޓޯއާ އެއްކޮށް. އިއުލާނު ކުރެއްވީމަ، އެ އިއުލާނު ކުރީމަ، އެ އިއުލާނެއް ބެއްލެވީމަ އެނގޭނެ މިހާރު މި އެއްޗެއްސެއް ގެއްލިފައޭ، މި އެއްޗެހި ހޯދަން ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ، މި ވާގޮތަކީ ގިނަ ފަރާތްތަކުން މި ނުބަލާތީ، މި ވާގޮތަށް ގެއްލިފަ ހުންނަ އެއްޗެއްސެއް އަޅުގަނޑުމެން އަތުގަ އެ ސްޓޮކް ވެގެން އެބަ ދޭ. އެ ރިޕޯޓް ނުކުރޭ އެއްވެސް ފަރާތަކުން ބައެއް ފަހަރު. އެހެން މި އަޅުގަނޑު އިލްތިމާސަކީ މި އެގޮތަށް ގޭގުން އެއްޗެއް ގެއްލިއްޖިއްޔާ، މި ޕޮލިސް ވެބްސައިޓަށް ވެސް އޭގެ އެއްޗެއް ފެނިގެން، ވެރިފަރާތް ހޯދަން އިއުލާން ކޮށްފަ އޮތްތޯ ބައްލަވާށޭ އަޅުގަނޑު ދަންނަވާ. ކޮބާތޯ ނިޔާޒް ނިންމާލުމުގެ ކުރިން އާއްމު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ އަޅުގަނޑު ފާހަގަކުރަން މި ހުޅުމާލެއަކީ މިހާރު މި ތަރައްގީގެ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ހިނގަމުންދާ ތަނެއް. އެތަނުގަ މި ވަރަށް ގިނަ ކޮންސްޓްރަކްޝަން ކުންފުނިތަކުގެ ސައިޓްތައް ވެސް އެބަހުރި. މިތަންތަނުން ހަމަ އިލެކްޓްރޯނިކް ސާމާނު އެއްޗެހި ގެއްލިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ހުށަހެޅިފަ އެބަ. އަޅުގަނޑު އިލްތިމާސަކީ މި އެތަންތަނުގަ މަސައްކަތް ކުރާ މެނޭޖްމަންޓް ފަރާތުން ވެސް އެބޭފުޅުންގެ އިލެކްޓްރޯނިކް ސާމާނުތަކުގަ ނޫނީ ޓޫލްސްތަކުގަ ކޮންމެސް ކަހަލަ ކުންފުނީގެ ލޭބަލެއް އެއްޗެއް ޖަހާ، މިހެން މި ލޭބަލެއް ޖަހާ ބަހެއްޓުން. އަޅުގަނޑު މިހެން މި ދެންނެވީ މި ވަރަށް ގިނަ ޓޫލްސްތައް މިހާރު އަޅުގަނޑު ބެލުމުގެ ދަށުގަ އެބަހުރި ވެރިފަރާތެއް ނޭގިފަ. އަޅުގަނޑު އެބަ އެނގޭ ކޮންމެސް ކުންފުންޏެއްގަ ނޫނީ ކޮންމެސް ބަޔަކު ބޭނުން ކުރާ އެއްޗެހިތަކެއްކަން. ދެން މިއާއެކީގަ އަޅުގަނޑުމެން މި ހަމަ ކުރިން މި ފާހަގަކުރިހެން މި ގޭގެ ތަޅު ރަނގަޅަށް ހަމަ މި ލާފަ އަދި ފަތިސްގަޑީގެ ވެސް އަޅުގަނޑުމެން މިސްކިތްތަންތަން މި ވަޑައިގަންނަވާއިރު ވެސް ހަމަ ރަނގަޅަށް ތަޅުލައްވާ ބެހެއްޓުން. އަދި ހަމަ ކަސްރަތު ކުރަން ނޫނީ މޫދަށް މިދާ ބޭފުޅުން ވެސް އެބޭފުޅުންގެ އިލެކްޓްރޯނިކްސް އައިޓަމްސްތައް ނޫނީ އަގުބޮޑެތި މުދާ ހިފައިގެން އެތަނަށް ދިއުމުގެ ބަދަލުގަ ރައްކާތެރި ތަނެއްގަ ބަހައްޓާފަ. އަޅުގަނޑު އެނގޭ މޫދުގަ ތިބޭއިރު ފޯނެއް ބޭނުމެއް ނުކުރާނެ ހަމަ ގައިމުވެސް. އެހެންވީމަ ރައްކާތެރި ތަނެއްގަ މި އެއްޗެހިތައް ބެހެއްޓުން މި ވަރަށް ބޮޑަށް އެދެން. އަދި ނޯގުގަ ހާއްސަކޮށް މި ހުޅުމާލޭގަ މި ލޯ ނަރު އެއްޗެހިތައް މި ވިއްކާ އިރުގަ ވަރަށް ބޮޑަށް އެބަ އެބޭފުޅުން އެ ހުޅުމާލެއަކީ ވަރަށް ބޮޑަށް އެ މަސައްކަތް ކުރިޔަށް ދާ ތަނެއް. އެ ލޯ ނަރު ގަނެ ވިއްކާ ދަގަޑު އެއްޗެހިތައް ގަނެ ވިއްކާ ހަދާ ތަން. އެހެންވީމަ އެބޭފުޅުން ވެސް މި ނުއަގުގަ ނޫނީ ހާއްސަކޮށް މި ކުށުގެ ވެށީގަ އުޅޭ މީހަކު މި އެއްޗެހިތައް ވިއްކަން އުޅޭ ކަމުގަ ވަންޏާ އެ އެއްޗެހިތައް ނުގަންނަވާ އަޅުގަނޑުމެންނާ ހިސާބަށް އިޝާރަތެއް ކޮށްލައްވާށޭ. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށް ސަޕޯޓް ދޭނަމޭ. ދެން އަޅުގަނޑުމެން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން މައްސަލަތައް ކޮންމެ ބޭފުޅެއްވެސް އެބަ އެނގޭ މީހެއްގެ ފިހާރަ ވައްކަން ކޮށްފިކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ އެއްބާރުލުން ނުލިބުމުގެ ސަބަބުން ވަރަށް ގިނަ މައްސަލަތަކެއް ކުރިންވެސް ފާހަގަކޮށްލަން ފައިލްކޮށްލަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވާށޭ. މިހާރުވެސް ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެބަ ދެއްވާ ހަމަ މި ކުށްވެރިން ހޯދުމުގަޔާ އަދި މި އެހެނިހެން ކަންތައްތަކުގަ މި ތަހުގީގު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް މިހާރުވެސް އެބަ ދެއްވާ. އެ ދެއްވާ އެހީތެރިކަމަށް އަޅުގަނޑުމެން ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. އަދިވެސް އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ކުރިން އޮތްތަނުގަވެސް އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ ވީހާވެސް ކައިރި މަސައްކަތްކޮށްގެން އަޅުގަނޑު ހުޅުމާލެ މި ބައްޓަން ވެފަ ވަނީވެސް މި ނޭބަހުޑް ޕޮލިސް ސްޓައިލުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ކައިރިން އާންމު ރައްޔިތުންނާއެކީ މަސައްކަތް ކުރާ ގޮތެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެދެނީ އަޅުގަނޑުމެންގެ ފުލުހުން ދާއިރުގެ ބޭފުޅުންނަށް އެ ސާފުކޮށްލަދެއްވާށޭ ތިމަންނަ ބޭނުންވަނީ ކޮން ކަމެއްކަން. އެކަން އަޅުގަނޑުމެންގެ ފަރާތުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބަލާނަމޭ ވީހާވެސް ބޮޑަށް ކޮށްދެވޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް ތި ހިއްސާކޮށްލި މައުލޫމާތު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މާލެ އޭރިއާ އަދި ހުޅުމާލެ އޭރިއާ މި ހިމެނޭ މި ހިއްސާކޮށްލި މައުލޫމާތުތަކުން ވަރަށް ގިނަ މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުން ވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.